ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดเจดีย์มีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดวิทยุ ฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจองกั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ตี 3 ปายมาสักน้อย ก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพ เก้ากับผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นแถมวันนึ่งเน่อ แถมคืนนึ่งเนาะ มาอู้มาจ๋า มาเอามรดกธรรมมาเตสน์น้ำเตสน์ธรรม ปิ้นกูปิ้นกีมกับป้อออกแม่ออกศรัทธาเน่อเนาะ เปื้อว่าเป๋นขวัญใจ๋ของคนสูงวัยตี้เปิ้นนอนบ่หลับ หรือว่าหลับดึกเนาะ หรือว่าตื่นมาจับก็ดีก็มาฟัง คลายเครียดหายง่อมหายเหงากั๋นไป เพราะว่าอันนี้มาเสียงสดๆ บ่ใจ้เทปเน่อนะ บอกเวลาได้ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นมีบุญหู บุญต่อโสตประสาทหูเฮาได้ฟังกั๋น ส่งเถิงบ้านเถิงจองนี่นะ ตุ๊ลุงจะมานำไหว้พระกั๋นเน่อ ศรัทธาเน่อนะ แล้วก็จะได้สวดมนต์กั๋นเป๋นลำดับต่อไป ตื่นกั๋นมาแล้วบ่ นอนอยู่หั้นนะ ลงเน่อ ไปฟ้าวลุกมาเตอมันเจ๊าอยู่เนาะ กั๋นสวดมนต์ก็ไปสวดดังเขาเจ้นนะ สวดในใจ๋เฮาก็ไปเอาดัง เอาหมอกบ่ฮ้าย พอดีลูกหลานเขาจะตื่น เขาเยียะก๋านวันค่ำเนาะ ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภ ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้มาปิ๊นเน่อนาบุญศรัทธา ได้ไหว้ได้สาเนาะ สักการะปู๋จากราบไหว้ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธาเน่อ ศรัทธาญาติโยมคนเฒ่าคนแก่ก็ดี ปี้น้องป้อออกตังหลาย ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ อยู่ติดตั๋งติดเต๊งก็เอาวิทยุปิ๊นกู้ปิ๊นกีมไปนะลุงเน่อ นะ ฟังไปเต๊อะ นำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เปิ้นจะมีตลอดวันตลอดคืนนะ เอามาฟัง เอามาปิ๊นจุด เป๋นจิตเป๋นใจ๋มาปรุงเนาะ ปรุงว่าคนเฮาก็อยู่เอี้ยนะ เฮาเกิดมาใจ๊กรรมนะ ดังนั้นก็ กัมมุนา วัตตะติ โลโก เอาละ ต่อไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณเอารายก๋านธรรมะภาคภาษายองนะ ช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงเนาะ ก็ขอบคุณสถานีวิทยุคลื่นการศึกษาและศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตปเนาะ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นลิงก์สัญญาณไป องคาลงในเมืองฟังตั้งแต่เพลงมาแล้ว เพลงแรกเนาะ ฟังกั๋นไป ศรัทธาญาติโยม คลื่นฝายหินนี่เปิ้นกว้างขวางไปแผวปู๊นน่ะ เจียงดาวปู๊นนะ ไปแผวแม่แตงแม่ริม ไปแผวหล่าย ดอยแจ้ ห่ม ลำปาง ไปบ้านธิบ้านทา ได้ยินหมดอะ ครอบคลุมหมดเนาะ ศรัทธาเนาะ ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝางเนาะ ก็ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เด้อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางนะ ขอบคุณตุ๊ปีเจริญ โชติธัมโม ตุ๊ปีอมรเทพ อุปสันโต อุเถินนะ ตุ๊ปีโจ้ ตางเมืองฝางก็ฟังกั๋นต๋ามสบาย ครอบคลุมหมด เช็คระบบละฟังชัดเจนดีเนอะ สามอำเภอ เมืองฝาง แล้วก็แม่อาย ชัยปราการนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง สันป่าตองเนอะ FM 103.50 เมกะเฮิรตซ์ คุณรุจิสมบัติ เงาคำนะ ก็ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวงเปา อำเภอจอมตองเนอะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต อาจารย์ชวลิต ชยวังโสนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ที่วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์เนอะ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม และก็ขอบคุณท่านพระปลัดตึงสองอุทัยเด้อ แล้วก็ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ ขอบคุณสถานีวิทยุการศึกษาและพัฒนาอาชีพ เพื่อการศึกษาพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เนอะ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ สถานีที่ 9 สุดท้าย สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์นะ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุบุญญาวาส จังหวัดลำปางด้วยเนอะ และน่านฟ้าเรดิโอนะ ตั้งอยู่ปู๊น ตำบลป่าแดดปู๊นน่ะเนาะ บ้านแม่โนนแม่พินครับปู๊นน่ะ ขอบคุณตางคุณลุงนิรันดร์ ปันดอนตองเนอะ FM 100.25 เมกะเฮิรตซ์ เอาละ ก็ได้ตักตวายเนาะ ตักตวายสถานีวิทยุไปเป๋นตี้เรียบร้อย ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็มาตกมาแตนเปิ้นแถมวันนึ่งนะ ศรัทธา ได้รับความฉันทานุญาตนะ เปิ้นฝากรายการไว้หื้อตุ๊ลุง ท่านพระครูอภิวัฒนวิกรม เปิ้นมีภารกิจหรือว่าไปปฏิบัติศาสนกิจนะ บ่สามารถที่จะมาจัดรายการได้ ตุ๊ลุงก็ตกแตนกั๋นไป เพราะว่าอยู่จู๊เก้าก้าง ก็ฟังกั๋นไป น้อมนำเอาพระธรรมเทศนา นิทานชาดกพ่องไอ้กั๋นนะ ก็ฟังกั๋นไปเหมือนแม่ ตางสายใต้นี่มันได้ยินเด้อเนาะ เพราะว่าสถานีเปิ้นเสอยู่นะ ตางงานวัดห้วยตองสักนี่นะ อุปกรณ์มันเสไป เปิ้นสั่งจะมาวันตี้ 19 ปู๊นนะ โอ้ สายเปิ้นมาเนี่ย ปะโถ ตุ๊ลุง ตุ๊ลุงออกกา ก็ออกอยู่นี่รู้นะ โอ้ นี่อบอบอ่ะ ก็เป๋นหยังเนาะ แดนดินถิ่นล้านนา เปิ้นก็ได้เชิญเข้า ตอนนั้นก็เป๋นหยังเนาะ เปิ้นแล้วก่อน เปิ้นเป๋นซ่อมให้ดีๆ ก่อน ต้องไปเดือดร้อนมา ตึงมีตึงวันนะ เป๋นความโจคดีเนาะ ศรัทธา ตี้เฮาตื่นนอนมาตอนเจ๊า ตอนเจ๊าต่อเนื่องถึงจ๋นถึงเข้านอนปู๊นนะ มีคนมาอวยปอน มาปันปอนหื้อ มีคนมาส่งความสุขหื้อ แล้วก็มีเรื่องขำๆ มาเล่าหื้อฟังเนี่ย มีความฮู้มาฝากตวย มีธรรมะมาหื้อตวย แล้วก็มีข้อคิดมาเตือนตวย มีเปิ้นๆ จวนคุยเนี่ย มีเพลงเก่าๆ มาหื้อฟังนี่ มันเป๋นความโจคดี ศรัทธาญาติโยมตังหลาย ก็ต้องขอขอบคุณกับศรัทธาญาติโยมตี้เปิ้นตื่นมาฟังนะ รายการอย่างอี้นี่มันเป๋นรายการวัดใจ๋ ศรัทธาญาติโยม บ่ฮ้ายบ่ดีนี่ โอ้ย การไผมันตื่นนอนมานี่มันได้ยินเนาะ เพราะมันเจ๊าล้ำไป ปุดโธ่ หมออี้ อาหารตากะ อาหารตาหยังหลับนี่ เปิ้นหลับเปิ้นนอน ตุ๊เอ้ย ไผจะมาฟังตุ๊หั้น แต่ว่าคนตี้เปิ้นโหยหาก็มีนะ เปิ้นนอนบ่หลับ เปิ้นตื่นมาจับเอ้ยนะ ก็ฟังแก้ง่อมแก้เหงากั๋นไป ศรัทธาญาติโยมตังหลาย ในฐานะตี้ว่าเฮานอนบ่หลับ มันถึงอันน่ะ ตุ๊ลุงก็ถึงเป๋นหลับเป๋นนอนน่ะ กันตื่นมาก็เวลามึนต๋าอยู่อะ ก็แต่พองหลิ้นพองจะไปถือสา ศรัทธาญาติโยมตังหลายเนาะ ฟังกั๋นไปแก้กุ้มแก้เหงา คลายเครียดกั๋นไป เปิ้นว่ากำบ่าแต๊นี่มันเป๋นบ่าเลาะเบาะแบ๊นะ มันตึงบ่าแต๊ เปิ้นว่าขี้หลิ้นนี่มันตึงบ่าแต๊ กำบ่าแต๊ขี้หลิ้น ขี้มันตี้จังตี๋นนี่ขี้จิกุ่งอี้ดู ขี้ปุสุนบุญนี่เป๋นขี้เขี้ยว ขี้เบลเบลขี้ไถ ขี้ใสๆ นี่ขี้คำ คำนี่ใสอยู่นะ ขี้ดำๆ ขี้มือ ขี้ตี้เป๋นลือนี่ขี้ลักแน่ ขี้ลักนี่มันดีแต๊ๆ เนาะ ศรัทธาเนาะ เอาของเปิ้นมาอู้บ่ได้ ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นก็ตรงกับวันตี้ 18 แล้วเน่อ ศรัทธาเน่อ วันนี้นะ 18 เมษา พร่ำว่าเป๋นวันจันทร์ วันจันทร์เน่อ วันนี้นะ วันจันทร์ตี้ 18 เมษายน โอ้ย เดือนเมษาตึงเดือน เปิ้นก็มีกิจกรรมเดือนจีปี๋ใหม่ ปี๋ใหม่เมืองก็จะผ่านไปแล้วนะ 18 วันนี้บางทีก็เป๋นวันปากเดือนอยู่เน่อ ศรัทธานะ ต๋ามหนังสือแบบเบาโบราณล้านนาเฮาปักกะตืน ก็ดีอะเนาะ ศรัทธา บางพ่องก็เอาตึง 2 วันนั่นเนาะ วันตี้ 13 ก็เป๋นวันสังขารหลอน สังขารหลอง วันตี้ 14 ก็สังขารหลอง เอาตึง 2 วันอะ หนักเบาอันใด อันใดเอาอันใดก็เอา เป๋นหยังเนาะ แล้วแต่จิตใจ๋ใผมันเนี่ย กิ๋นกิ๋นตานตานไปใจ๋ๆ ตุ๊ลุงนี่ใค่ปะเป๋นเดือนปู้นน่ะ เปิ้นเข้าวัดเข้าวาเนี่ยเนาะ เนาะ เดือนเมษานี่ตึงเดือน ก็มีกิจกรรมกั๋นไป โทรกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย เมษาแล้วเข้าพฤษภา พฤษภาก็หน้าฮ้อนนะ โอ้ แต่คืนแล้วนี่ฟ้าฮ้องกะลึ่งกะลึ่งเน่อ ลุกมาเจ๊าตุ๊ลุงออกไปนะ สาบอ้อยดินอยู่เน่อ โธ่ โอ้ สาบอ้อยดิน ฝนจะตกไก๋นะ ฟ้าก็ฮ้อง ฮ้องไก๋อะ ดอยอินทนนท์ปู้นเนาะ มาตางเฮาเนาะ มันตกก็ดี จุ่มเน่อเย็นใจ๋เนาะ ตางเมืองฝางนี่เปิ้นจกหมั่น จกเลิง ตกเลิงเฮกะเนาะ ตกดีแต๊ๆ ก็มันตกมาก็จุ่มเย็นนะ เย็นหยาด เย็นฝน เย็นใจ๋ หื้อเย็นอกเย็นใจ๋กั๋นเน่อ ศรัทธาญาติโยมตังหลาย เอาละ เปื้อหื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงก็เป๋ธรรมมานี่ผูกนึ่งนะ น้อมเอาธรรมมาเตสนา เป๋นเจ้าภาพกั๋นตึงหลวงตึงหลาย เดี๋ยวจะอ่านรายจื่อตวยนะ ปี้น้องตังงานบ้านถวาย ปี้น้องบ้านปง ปี้น้องวัดตุ้นแก้ว ว่านี่เปิ้นไปตานเนาะ เปิ้นไปตานละครั้งแถมวัดนึ่ง แล้วก็เปิ้นก็โลดมาสระเกล้าดำหัวตุ๊ลุงนะ ตุ๊ลุงก็ยังอยู่ในงานปู้นอยู่ ในงานไหน งานใหม่พัฒนา เปิ้นยกยอดฉัตร อี่แม่ก็โทรเข้ามา ก็ว่า ก็เดี๋ยวตุ๊ลุงก็ปิ๊กวัดแล้วเอ๊ะกะ อาจ๋ารย์พระครู อาจ๋ารย์พระครูอันสถาพรอะ ตุ๊ลุง ปู้นน่ะเนาะ 4 โมงปู้นน่ะเนาะ ปู๊ดโธ่ ก็เขาจะมาถ่าตุ๊ลุงหากะเนาะ 4 โมงมาจะจับรางวัลไหนน่ะ จะจับราง เปิ้นมีก๋านออกรางวัลอยู่ด้วย มีซอด้วยนะ ว่านะ ขอบคุณตางแม่จันสมบุตรเทพนะ เปิ้นก็เป๋นผู้นำ เปิ้นไปตานละครั้งวัดสังก็ลืมไปแล้วเนาะ ก็เดี๋ยวก่อนก็มาประกาศ วันนี้ก็ปี้น้องศรัทธาตางบ้านถวายเน่อ เปิ้นเป๋นเจ้าภาพ เตสน์ธรรม อันนี้ธรรมปารมีนะศรัทธาเน่อ เป๋นธรรมมงคล ก็ขอเป๋นบุญญาปารมีปกป้องคุ้มครองฮักษา ยังเจ้ามูลศรัทธาตังหลายเนาะ เป๋นก๋านสืบโหราจาตาบ้านจองหอเฮิน คุ้มโฮหอเฮินตวยนะ อยู่เย็นเป๋นสุขเน่อ อายุมั่นขวัญยืน มีโจคมีชัย หื้อแคล้วคลาดปลอดภัยนะ เปิ้นว่า ขอหื้ออันศรัทธาได้ฟังน้ำฟังธรรมอันนี้ก็ขอหื้อมีความสุข มีความเจริญก้าวหน้าในชีวิตธุรกิจการงาน สุขสำราญโดยลาภโชคโภคทรัพย์นะ ลาภโชคโภคทรัพย์ มีสุขภาพร่างกายสมบูรณ์แข็งแรงเนอะ สมปรารถนาดั่งใจอธิษฐานในสิ่งอันเป๋นกุศลจงปรากฏผลโดยเร็วพลัน ทุกประการโดยเทอญ อ้าว ปู่จ๋ารย์มาอาราธนาธรรมกำ พรหมาลยาตน อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะหลวงเนอะ ทำบารมีนะ ลองฟังผ่อดู สืบชะตาปะปึกเด้อ อยู่ดีมีสุข นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ยังมีในกาละคาบหนึ่ง พระพุทธเจ้าอยู่สถิตสำราญนะ บนเหนือเขาคิชฌกูฏ อันมีตี้จิ่มไกลเมืองราชคฤหนคร กับด้วยหมู่เจ้าภิกขุสังฆะตังหลาย สังขยาว่าได้ปันไป 250 ตน เตียนย่อมเป็นอรหันตาจุตนตน เต้าเว้นไว้แต่มหาอานันทะเถรเจ้า ว่าเป็นเสขบุคคละตนเดียว บ่ได้เป็นอรหันต์เตื้อแล ตัตถะ ในกาละยามนั้น พญาอินทร์กับตังเตวดาตังหลาย ได้ 20,000 ตนก็ดี เต้าจตุโลกปาลตังสี่ก็ดี กับตังเตวดาตังหลาย ในจั๊นฟ้าจตุมหาราชิกามได้ 20,000 ตน มีสหัมปติมหาพรหมตังสี่นา อันอยู่ในสุทธาวาสก็ดี ก็มาประชุมจุมนุมกั๋นในสำนักแห่งพระพุทธเจ้า ก็เอากั๋นมานบไหว้พระพุทธเจ้าและอรหันตเจ้าตังหลาย แล้วก็นั่งอยู่ตี้อันควรแห่งตน ดังอั้น ตัสมิง ขเณ ในขณะยามนั้น พระพุทธเจ้าก็หื้ออนุญาตแก่มหาสารีบุตรเถรกับพระมหาสุภูติเถรเจ้าตังสอง หื้อพิจารณายังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่ามหาเถรเจ้าตังสองก็หื้อปุจฉาวิสัชนาเจียรจาเซิ่งกั๋นไปมา แก้ไขปัญญา แก้ไขปารมีธรรมตังมวล หื้อแจ้งหันยังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป็นปรมัตถธรรมอันควรยิ่ง จึงกล่าวว่าปัญญาปารมีแห่งโพธิสัตว์เจ้าตังหลาย แก่เป็นแก่นเป็นสารตัง เป็นตี้จั้งตี้เปิ้งแก่ปุคคละญิงจายตังหลาย ได้สร้างได้เขียนและได้เรียนไว้เป็นตี้ไว้และปูจาสังวาสวาธิยาย ไว้เป็นของขนำเป็นยันต์อันวิเศษดังเหตุดังอันปัญญาปารมีธรรม อันเป็นอุตตมะอันอุดมยิ่งเตียนย่อมหื้อรักษายังปุคคละผู้ปฏิบัติกับตาม หื้อได้เถิงสุขสามประก๋าน คือว่าในเมืองฟ้าและเมืองคน ตราบต่อเต้าอมตะมหาเนรปานเป็นตี้แล้ว เตีย เตียนย่อมหื้อปุคคละผู้นั้นมีวรรณะเนื้อต๋นเฮางามเป๋นตี้ฮักและจ๋ำเริญใจ๋ แก่ผู้ได้หันหื้อเป๋นตี้ผ่อตี้เล็งแล บ่หื้อลู่อิ่มก้ายแก่คนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้จึงงามยิ่งกว่าแก้วมณีโชติแห่งพญาจักรวรรดิ เหตุว่าปารมีธรรมนะ หากรักษาต๋นตั๋วแล้วว่าอั้น ในกาละยามนั้นพญาอินทราจึงไหว้สายังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนายังปารมีอันประเสริฐแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งตี้เปิ้งแก่กุลบุตรกุลธิดาญิงจายตังหลายแด่เต๊อะ ว่าอั้น เมื่อนั้นพระพุทธเจ้าก็จึงเตสนาว่า ดูราพญาอินทาธิราช จุ่งฟังและจ๋ำจื้อเอาไว้ แล้วก็จ๋ำเริญสังวาสสาธยายดังนี้ไปเต๊อะ ทานะปารมี ทานะ อุปปารมี ทานะ ปรมัตถปารมี ศีลปารมี ศีลอุปปารมี ศีลปรมัตถปารมี เนกขัมมปารมี เนกขัมมอุปปารมี เนกขัมมปรมัตถปารมี ปัญญาปารมี ปัญญาอุปปารมี ปัญญาปรมัตถปารมี วิริยะปารมี วิริยะอุปปารมี วิริยะปรมัตถปารมี ขันติปารมี ขันติอุปปารมี ขันติปรมัตถปารมี สัจจะปารมี สัจจะอุปปารมี สัจจะปรมัตถปารมี อธิฏฐานปารมี อธิฏฐานอุปปารมี อธิฏฐานปรมัตถปารมี เมตตาปารมี เมตตาอุปปารมี เมตตาปรมัตถปารมี อุเปกขาปารมี อุเปกขาอุปปารมี อุเปกขาปรมัตถปารมี โย โส ภะคะวา อิติปิ ทานะปารมีโย โส ภะคะวา อิติปิ อุปปารมีโย โส ภะคะวา อิติปิ ทานะปรมัตถปารมีโย โส ภะคะวา อิติปิ มหัตถสสะ ปรมัตถปุญญปุญญัง เตจัง เตจะปุญญัง ปัญญากุณัง กุณะอุกขิตตัง อุกขิตตสัมปันโน โส ภะคะวา อิติปิ เวทิตัพพัง เวทิตัพพั มหัตถสสะ ปะรัง ปุญญัง ภาวะนัง เตจัง เตจะปุญญัง ปุญญากุณัง กุณัญจะ เหตุปัจจโย โส ภะคะวา อิติปิ พุทธสัมพุทโธ มหัตถสสะ ปะรัง ปะรา มุนีนัง มุนีนา มหากุณะ ราชะ ราชะปุญญัง ปุญญา สีลัสสัญจะ อุปาคตา สะติหิตา จริยสัมปันโน โส ภะคะวา อิติปิ สะมิติง สะปารมิโย ปูริโต โส ภะคะวา อิติปิ ดังนี้แล ดูกราพญาอินทาธิราช และ และเตวราชาตังหลายจุ่งปากั๋น แต้มเขียนยังปัญญาปารมีอันนี้ไว้ว่าเปื้อเป๋นหิตาประโยชนะแก่กุลปุตตากุลธิดาญิงจายตังหลายแด่เต๊อะ ว่าอั้น เมื่อนั้นพระยาอินทาธิราชก็ยออภิวาทไว้ยังต๋นแก่นไท้สาตา โดยตี้ติดตี้เต๊าห้าแห่งแล้วก็กล่าวว่า อามะภันเต อามะภันเต ดีแล้วแล ว่าอั้น นาก็ถามว่า ปุคคละญิงจายได้ฟังได้เรียนได้สร้าง ได้เขียนไว้ไหว้ปู๋จา ได้สังวาสสาธยาย ไหว้สักการะปู๋จา จักมีผละอานิสงส์ต่อไปตังหน้า ดังลือจาว่าอั้น เมื่อนั้นพระองค์สัมมาสัมพุทธเจ้าก็กล่าวว่า ดูรามหาราชเย จนา อันว่าปุคคละญิงจายตังหลายได้สร้างได้เรียนได้ไหว้ได้สักการะปู๋จาสาธยาย บ่ขาดห้ามจักห้ามยังพยากังวลอนตรายตังมวล ปุคคละผู้นั้นก็บ่ห่อนว่าจักตาย ด้วยหอกดาบไม้ค้อนก้อนดินและเจื้อกเหล็กก็บ่มีสักคาบเตื้อแล เต้าพระยาเสนาอามาตย์ผู้ใหญ่ผู้น้อย ผู้ใดผู้นึ่งก็จักมาข่มเหงก็บ่ได้ อุปัทวะกังวลอนตรายตังมวลก็ลำงับกลับหายไป เพราะปัญญาปารมีธรรมหากรักษายังจักเป๋นตี้จั้งตี้เปิ้งและจ๋ำเริญ จักกาละจ๋ำเริญใจ๋แก่เต้าพระยามหากษัตริย์ผู้ใหญ่ผู้น้อย แม้นไปตี้แห่งหนตำบลใดก็บ่มีภัยตั๋วร้ายมากระตำร้ายได้แลว่าอั้นนะ ยามนั้นอัญญาทิฏฐิตังหลายจักเข้ามาข่มเหงก็บ่ได้ เพราะเหตุว่าพระยาอินทาฮู้ใจ๋ได้สังวาสสาธยาย ยังธรรมปารมีธรรม ส่วนอันว่าอัญญาทิฏฐิตังหลายลวดป้ายก๋านไปหนีไปก็มีแล เมื่อนั้นพญามารก็มีอิทธิฤทธิก็ปาเอาหลีปุนเสนาอามาตย์ตังหลายมาเป๋นอันมากนัก ก็จักผจญผาแป๊ยังพระพุทธเจ้า ก็เอากั๋นมา พญาอินทาฮู้ใจ๋จึงสาธยายปารมีธรรม พญามารดากับตังบริวาร จึงลวดป้ายก๋านหนีไปก็มีแล ยามนั้นเตวดาตังหลายก็พาผายข้าวตอกดอกไม้โดยดอกกาสะลองติ๊บตกลงมาปู๋จา พระพุทธเจ้าเป๋นอันมากนัก ยามนั้นพญาอินทร์ก็จึงได้ไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละญิงจายฝูงใดได้สร้างได้เขียนได้เรียนได้ฟังดังอั้น ปัญญาปารมีธรรมอันนี้หากรักษายังผู้นั้น ก็ได้ป๊นเสียจากยังกังวลอนตรายตังหลายตังมวล หื้ออยู่สุขทุกเมื่อแล เตวดาได้แสนโกฏก็เข้ามาสู่ตี้ฟังธรรมปารมีธรรมไหว้นบครบยำมากนักแล กันว่าเตวดาลงมายามใดหากหอมกลิ่นกันทะรสทิพย์อันบ่ห่อนมีในมนุษย์โลกเมืองคนสักเตื้อแล ปุคคละญิง ปุคคละผู้นั้นแม่นจักฝันหันก็ดี คือว่าฝันหันยังสังฆะลูกศิษย์ยังลูกศิษย์ลูกหาพระพุทธเจ้า พระปัจเจกพุทธเจ้า ฝันหันไม้สาลีมหาโพธิเจ้าตังหลาย ฝันหันคือว่าหัน ฝันหันดีนักแล พญาอินทาธิราชก็ไหว้พระพุทธเจ้าว่า ปุคคละผู้ใดรักษายังปัญญาปารมีธรรมอันนี้ไว้ไหว้ปู๋จา สวาธิยายไปด้วยอันเจื้อใสสักการะครบยำยินดีแต๊ดังอั้น ก็จักเป๋นผลานาบุญอันอุตตมะอุดมยิ่ง รักษายังปุคคละผู้นั้นหื้อป๊นเสียจากยังภยาอันตราย ปางมวลเอากั๋น หื้อเอากั๋นหมั่นสวาธิยายจ๋ำเริญเมตตาภาวนาไปไจ้ๆ แด่เต๊อะพระพุทธเจ้า กันว่าเตสนาแก่พญาอินทาสันนี้แล้ว ก็มีโดยประก๋านดังกล่าวมานี้แหละนา ปัญญาปารมีโย นิฏฐิโต ขียัง อันกล่าวยังธรรมปัญญาปารมี ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้วลุงเอ้ย หลับไปแล้วก้า ตื่น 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 ธรรมปารมีเนอะ ศรัทธาเนอะ เป๋นธรรมมงคลนะ สังคหะปาปือกั๋น ใผได้ฟัง ได้เฮน ได้เขียน ได้อ่านนี่นะ จักเป๋นผละอานิสงส์อันยิ่งใหญ่เนาะ จักเป๋นก๋านตี้ว่าเป๋นมงคลกับครอบครัวลูกหลานต้านเต้าอยู่เย็นเป๋นสุข ไปไหนก็ขอหื้อแคล้วคลาดปลอดภัย ไปดีมาดี ไปทั้งขาไปและขากลับนะ มีภารกิจอันใดน้อยใหญ่ก็ทำสำเร็จนะ ปกป้องคุ้มครองป้องกั๋น ขอหื้อแคล้วคลาดปลอดภัย ก็ศรัทธาญาติโยมก็ฟังน้ำฟังธรรมกั๋นไป มีรายจื่อก็เดี๋ยวก่อนนะ มีรายจื่อก็เดี๋ยวก่อน ศรัทธาญาติโยมตังหลาย เอาอันนี้มาว่าแถมกำนึ่งก่อนเน่อ หยังตุ๊ มีนิทานก้อม โอ้ เวลาตุ๊ลุงมีหลายอยู่ ก็เอ๊ะกะ มันเป๋นตั๋วจ้วย ศรัทธาญาติโยมตังหลาย ตุ๊ลุงมันเหมือนเปิ้น มันมีในโห กันมันมีแนวหื้อหน่อยก็ เฮาก็แหม่ไปอะ แม่น้อย เพราะว่าก็แหม่แปลว่าเพิ่มเติมเหมือนกั๋น แหม่แปลว่าขยายความนะ ศรัทธา มีเรื่องหน่อยเดียวนะ เปิ้นว่าแบบพิสดารเนาะ เอาเรื่องใหญ่ เอาเรื่องยาว มันเป๋นเรื่องก้อม อันนี้ก็แบบเทศนาแบบพิสดาร เอาเรื่องก้อมมาขยายความก็เป๋นพิสดารนะ บ่ใจ้อภินิหารนะ ฟังกั๋นไป หลับกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ ตื่นจื้นขึ้นมาก็ได้ฟังน้ำฟังธรรมกั๋นไป ฟังเตสน์ฟังธรรมกั๋นไป น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามีนักหนาปาปั๋น เพราะว่ามีเถิง 84,000 พระธรรมขันธ์น่ะดูนะ ก็ธรรมผูกนี้ก็แม่นนะ มันผูกหน่อยกั๋นเนาะ โอ้ ธรรมบ่าเดี่ยวนี้เปิ้นแต่งขึ้นมาก็นักเนาะ ศรัทธาเนาะ ก้อนไกลออกจากในตั๋วเมืองใบลานเนี่ย ธรรมเนี่ย ศรัทธาญาติโยม มันเป๋นธรรมของพระพุทธเจ้านะ บ่ใจ้ธรรมว่าคนนั้นแต่ง คนนั้นแต่ง ก็บ่ใจ้ มันกล่าวอะนะ ก้อนไกลจากในธรรมมา ชอบฟังน้ำฟังธรรม คนหลักเปิ้นหุมฟังเพลง นักเลงเปิ้นชอบฟังข่าว คนตี้บ่ใจ้บ่าวเปิ้นหุมฟังซอ คนหมอกก๋ำปึงก๋ำปอชอบฟังนิยาย คนใค่สบายฟังธรรมลงเน่อ ฟังธรรมไปแล้ว ฟังนิทานตวย นิทาน เล่านิทานหื้อสักเรื่องก่อน ก็เดี๋ยวจะมาอ่านรายจื่อนะ แล้วก็มีข่าวสารงานบุญก็บ่หลายแล้ว ข่าวสารงานบุญอะนะ เรื่องนี้มีอยู่ว่า ฮะละโจ ฮะละจัง ฮะละนัง ฮะละติ อันนี้เป๋นกำหยังลุง ใผได้พ่องยกมือขึ้นลอ ใผได้พ่อง ฮะละโจ ฮะละจัง ฮะละนัง ฮะละติ ยายพรได้ บ่ได้เจ้า กำกวาดวัดกวาดวา ศรัทธา กวาดวัดกวาดวาเนี่ย โอ้ย เปิ้นหื้อลำเปิงไป อันตุ๊ อี่แม่ก็ใค่ไปนอนวัดตึกก็บ่ได้หยังสักอย่าง อิติปิโสก็บ่ได้ และอี่แม่ไปปัดไปกวาดอะ จะดีก็ปุตโตก็ดีกำแล้วก่ะ เพราะอันเปิ้นว่าปฏิบัติบูชานะ ปฏิบัติปัดโปกวาดเผี้ยว คนตี้เปิ้นนั้นมาเนี่ยนะ ศรัทธาญาติโยม ตุ๊ลุงมา มันเป๋นแม่ญิงนะ รถกรุงเทพฯ กับเป๋นไทมาสองสามคน มาฮ้องเฮาว่า หลวงพ่อ ห้องน้ำมีทางไหนอ่ะ ตุ๊ลุงก็ว่า โน่นๆ น่ะ ทางวันตกโน่น ทางวันตก บ่ฮู้เลยอะเนาะ ทางวันตกน่ะ มันอยู่ทางวันตกแล้วนี่ คนไทยเปิ้นแม่ญิงไอ้นี่ เอา นึกว่าบ่ได้ไปใจ๊บริการห้องน้ำ เปิ้นว่าปากั๋นเอาอุปกรณ์มานะ น้ำยาล้างห้องน้ำ ก็ไปปฏิบัติปาดโป ไปล้างห้องน้ำกั๋นว่า โอ้ ก็ยินดีแต๊ๆ ตุ๊ลุงก็อยากจะให้โยมมาทุกวันน่ะนะ เปิ้นว่าเปิ้นไปทุกวัดว่ะ เปิ้นว่านะ เป๋นอานิสงส์อย่างนึ่งเน่อ ศรัทธา อ่ะ เล่านิทานก่อน พระกวาดวัดตนหนึ่งเนี่ย ตุ๊เจ้ากวาดวัดตนหนึ่งไหนน่ะ มีเรื่องราวหื้อฟังว่า มีสาตุ๊เจ้าตนหนึ่งอยู่วัดนะ อยู่วัดเนืองๆ บ่เลิกเวลา บ่เลิกกาลเวลา ค่ำคืน เจ๊าแลงตลอดวันนะ ตั้งแต่เจ๊าถึงเย็นว่ะ ได้ปี๋นึ่ง มาอยู่วัดอยู่วามาบวช ก็ถือกับไม้กวาด ถือไม้กวาดนะ กวาดวัดกวาดวา หาละโจ หาละจัง หาละนั่ง หาละติ๊ก กวาดไปติ๊กๆ แล้วก็เข้าไปหาพระเรวัตเถระเจ้านะ พระเรวัตะเนี่ยเปิ้นเป๋นพระที่กรรมฐานนะ นั่งหลับต๋าภาวนากรรมฐานนี่กะ วิปัสสนากรรมฐานเนี่ยนะ แล้วก็นั่งเจริญธรรมภาวนาอยู่ แล้วก็ไปกล่าวว่า ตุ๊เจ้าตนนี้ขี้คร้านนี่เอวะ เนี่ย ตุ๊เจ้าตนตี้มันคักอะนะ ตุ๊เจ้าตนนี้ได้นั่งอยู่หั้นก็หลับต๋าอยู่ปื้นเก๊าไม้อะนะ เปิ้นเป๋นพระอรหันตาแล้วเนี่ยเนาะ กิ๋นข้าวจาวบ้านแล้วก็ย่อมตอบแทนคุณเปิ้นนะ ปฏิบัติปัดผัวกวาดแผ้วลกลุงลังหมดเดะนะ แต่ตี้วัดพระบาทก่อนตุ๊ลุงอยู่นะ เปิ้นแป๋งเป๋นบอก เป๋นล็อก เป๋นล็อกเหรอ ล็อกนี้ตุ๊เจ้าตนนั้น ล็อกนี้ตุ๊เจ้าตนนั้น ก็เดี๋ยวเฮามันลุกอี้นะ เอาเมือกวาดได้มันขายหน้าซะนะ เฮาต้องลุกไปกวาดนะ มันล็อกไผล็อกมัน สาตุ๊เจ้าก็นักแล้วเนาะ ก็กวาดอะนะ กำเวลาล็อกนี้ของไผน่ะ เดี๋ยวเปิ้นมีนายตรวจโอ้ มาตรวจ โอ้ อันนี้มันผ่านเลยนะ มันเป๋นของไผน่ะ เอ้า ตุ๊ลุงนะกะนะ โอ้ โทษนะ อายเนี่ย เปิ้นประจานนี้ สวดมนต์แล้วก็ เปิ้นก็ประจานน่ะเนาะ เฮาก็ใจ๊ใส่ ใจ๊ใส่ด้วย รับผิดชอบเนาะ วัดพระบาทเปิ้นคิงนะ ใบไม้ตกสิ้นนี่บ่ได้นะ เก็บเลยอะ เพราะว่าเป๋นวัดท่องเที่ยว วัดพระพุทธบาทตากผ้า พระอารามหลวง อ้าว เมื่อกิ๋นข้าวจาวบ้านแล้ว นั่งหลับต๋าอยู่หั้นนี่ หื้อก็บ่เย็นนี่ ย้านตุ๊เจ้านี่ขี้คร้าน ไปว่าเปิ้นน่ะ ควรจะปัดจะกวาดพ่องกา แผ้วพัด ปัดกวาดพ่องกา พระเถระเจ้าก็จึงเกิดว่า เอ๊ะ สาตุ๊เจ้าตนนี้นี่ จะต้องได้ฮ้องมาสอนสั่งสอนในกำเนี่ย ก็เลยฮ้องมาว่า เธอไปอาบน้ำไปก่อนไป เนี่ย บอกหื้อตุ๊เจ้าตี้มันคักน่ะ ไปอาบน้ำไปสรงน้ำก่อน แล้วมาหาฉันตี้นี่เน่อ เนี่ย สาตุ๊เจ้าตนนั้นก็กระทำต๋ามเน่อ ไปสรงน้ำอาบน้ำกั๋นเป๋นตี้เรียบร้อยนะ แล้วก็มานั่งอยู่ส่องหน้า โอ้ พระเรวัตเถระเจ้าก็เลยสั่งสอนว่า ธรรมดานี่นะ ธรรมดาพระภิกษุนี่ จักกวาดจักปัดแต่ละเตื้อแต่ละครั้ง ต้องเป๋นเวลากะ เจ๊าขึ้นมาก็กวาดได้กำนึ่ง กวาดแล้วก็เอาไปเที่ยวบิณฑบาต ฉันข้าวฉันเพลฉันเจ๊าแล้ว ก็มานั่งเจริญเมตตาภาวนากะ มานึกถึงอาก๋าน 32 เป๋นต้นเนี่ย ถึงเวลาเย็นก็มากวาดทั้งกำ เจ๊าเย็นก็บ่เลอะบ่เตอะแล้วลูนะ ใบไม้มันจะหล่นถึงวันอ่ะ อันนี้มากวาดนี่หาหมอกหาเวลาบ่ได้นี่ เปิ้นหลับเปิ้นนอนก็มากวาด ค่ำคืนก็มากวาด ไอ้ขี้ขุ่นมันมุงอ่ะ เนี่ย เปิ้นสั่งสอนน่ะ พระเจ้าตุ๊เจ้าตุ๊นั้นก็เจื้อฟังว่ะนะ บ่าจ๊าบ่านานก็สำเร็จเป๋นพระอรหันตาแน่ มันโวยนะ ศรัทธาสมัยเมื่อก่อนน่ะ เปิ้นเยียะแต๊ลง ตี้นั้นนั้นก็รกรุงรัง ต่อมาตี้นั้นนั้นตี้ตุ๊เจ้าตุ๊นั้นเกยกวาดนะ ก็เลยรกรุงรังแถมแล้ว เอาละ สาธุเจ้าภิกษุตังหลายก็ว่า ก็ไปถามว่า เยียะหื้อน่ะ เดี๋ยวเยียะปัดกวาดเยียะหื้อ เยียะอย่างเก่าอย่างหลังเนี่ย มันขี้คร้านก้าเยียะหื้อน่ะ ไปว่าตุ๊เจ้าตี้เปิ้นเป๋นอรหันตาแล้วน่ะ สาธุเจ้าตุ๊นั้นก็ตอบว่า เมื่อก่อนนี้เฮายังประมาทอยู่ เฮาก็ปัดก็กวาด บัดเดี๋ยวนี้เฮาประมาทแล้วนะ เฮาก็นั่งเจริญเมตตาภาวนา มีเวลาให้กับตัวเอง ภิกษุตังหลายก็ไปเข้าฟ้อง ไปฟ้องพระพุทธเจ้า ตุ๊เจ้านั่นน่ะ มาบวชใหม่ๆ นี่คักจะดีอ่ะ นะ เดี๋ยวนี้ขี้คร้าน หาว่าเป๋นตั๋ววิเศษ อวดอ้าง สิทธิ์พระคุณ เนี่ย อุตริ เอ้ย กำว่าเอ้ยเนาะ พระพุทธเจ้าก็ตรัสเสมอสมอ้างว่าจริงแล้ว ภิกษุทั้งหลายจริงแล้ว แล้วก็ตรัสว่าผู้ใดประมาทคือมัวเมาอยู่ภายหลัง บ่ประมาท ตุ๊เจ้าเต้านั้นก่อนนี่เปิ้นประมาทโด เผียวพัดปัดกวาด บ่ฮู้เวลอกเวลาหยังสักอย่างนะ เดี๋ยวนี้เปิ้นประมาทแล้ว มัวเมามาแล้วเนาะ แล้วภายหลังมานี่บ่ประมาทแล้วนะ ผู้นั้นย่อมทำโลกหื้อสว่างได้ นี่ เปิ้นว่าอี้ดอก เหมือนดั่งดวงจันทร์คือเดือนน่ะนะ เกิ่งกลาง ฮู้จักหลงเกิ่งกลาง เกิ่งกลางนี่กำภาษายอง เกิ่งกลางเอ้ย เกิ่งกลางตาบอด ก่อนเปิ้นจุอาน้อยเนาะ ปิ้นมันไห้ เกิ่งกลางเป๋นกำยอง เดือนนี่เป๋นกำเมือง พระจันทร์นี่เป๋นกำไทย เหมือนกับพระจันทร์ตี้ป๊นจากกลีบเมฆว่าจะนั้นเนี่ย ทำหื้อโลกสว่าง ดังเช่นนั้น ดังนี้เนี่ย เรื่องนี้ก็จบไป เรื่องนี้เปิ้นจี้หันว่า คำว่าความประมาทนี่นะ หมายถึงความละเอียดลึกซึ้ง คือหมายถึงความมัวเมาอยู่ ประมาทคือความมัวเมา เริ่มแต่เมาในบาปกุศลขึ้นไป จนถึงกับเมาในบุญกุศล ตี้เป๋นโลกี เป๋นตี้สุด จบ ศรัทธาญาติโยม เนี่ย ฮู้เรื่อง ตุ๊ลุงเยี่ยมฮู้เรื่อง จบลงไปเป๋นนิทานก้อมเนอะ ศรัทธาเนอะ ก็เอามาเล่าสู่จู้กั๋นฟังเนอะ ศรัทธาญาติโยมตังหลายนะ เป๋นกำบอกเก่าโบราณก็ดี วันนี้ก็มีมากมายหลายอย่าง ตุ๊ลุงก็ทำก๋านบ้านไว้นะ มันต้องทำก๋านบ้านนะ ศรัทธา จู่ๆ จะมาอู้มาบ่ได้นะ มันต้องมีแนวทางให้หน่อยหนึ่ง เอ๊ะ วันนี้ก็มากึ๊ดใจ๋เนาะ นอนหลับว่าก็ออกว่านี่ก็มีก๋านบ้านแล้ว คืนแล้วนี่ก็หลับเหียแล้ว บ่ได้ทำก๋านบ้าน ลุกมาเจ๊าตั้งแต่ตี 1 นะ เปิดเพลงไปแล้วก็ละ เตะทำ ติมเจ๊านะกะ ทำบารมีเนี่ย เล็บไปกำกั๋นเนอะ ตุ๊ลุงนี่ กั๋นเล็บทำเนี่ยมา ปันตกยกใส่นะ มาเตะเดี๋ยวนี้มันได้นะ ขายหน้า เอาตอนเล็บไปกำ อันมันของอะ มันมีนาหลายหอม ก่อนนี้ตุ๊ลุงขึ้นธรรมาสน์ครั้งแรกอะ หลวงพ่อเปิ้นฟังอะ ตี้นอนบ่บุดเลย อันนา อันนา มันมีนาหลายหอมอะ โอ้ เป๋นไรอะเบย สมาเนี่ย เอาอันนี้มาวางกั๋น ถ้าอู้เรื่องตุงนะ ศรัทธาเนาะ อู้เรื่องตุงกันก่อน ตุงตะเติ่นตุงตานตุง อู้เรื่องตุง เรื่องของตุง อันนี้เป๋นกำ ศัพท์ อันนี้เป๋นอันนี้เนอะ ม่วนงานสรรแล้วของอาจารย์บุญเพลิน ยาวิชัยนะ ตุงตี้ใผๆ ใค่ได้เนี่ยก็คือตุงโจกตุงใจ๋ นี่ ตุงโจกตุงใจ๋นี่ดีนะ ตุงงานจะลองก้านี่ ตุงปอยหลวงเปิ้นมีดู อย่างว่ามันซื้อนี่ตุงหยัง ตุงใส่หมู ตุงนักษัตริย์ต่างๆ เนาะ ตุงจะตาหยังต่างๆ เปิ้นมาติดอันกิ่งเขิงอะ เปิ้นมาปักกองเจดีย์ทรายหลวง ตุงตี้เปิ้นทำหื้อหายโรคภัยไข้เจ็บน่ะคือตุงสืบจะตา นี่ ตุงสืบจะตาก็มีนะ ศรัทธาญาติโยมตังหลาย ก๋านห่างโคห่างคอมหยังต่างๆ นะ ก๋านวัดก๋านวา ก๋านห่างโค สืบจะตาก้านี่ โคสืบจะตา ก๋านแต่งด้าตังโคขันต่างก้ามหยังเนี่ย โอ้ ไปถามแม่หลวงสุมาลังกาพินปู้นเนอะ แม่พลอยมณีก็ได้เปิ้นพิศลา อ้าว ตุงตี้หมายถึงก๋านมรณะ ตุงแดง ปุตโต ตุงแดงนี่มันได้เนอะ ศรัทธาเนี่ย เปิ้นอุบัติเหตุ เปิ้นเอากองทรายแล้วไปปัก ตุ๊เจ้าไปถอนนะดู เป๋นตุงแดงเนอะ ศรัทธาเนอะ อันนี้เป๋นตุงอันตรายนะ ตุงแดงนี่นะ แล้วก็ตุงตี้เปิ้นแห่ดองแดงดองแดงนะ ก็คือตุงสามหาง ปุตโต อันตรายเหมือนกั๋น อันนี้ของต๋ายแล้วเนี่ย นะ ตุงสามหางนะ ตุงสามหางนี่ มันเตอเปิ้นเอาขี้เหล้ามาในสันเตอมันจะมีนะ เอาขี้เหล้ามา ปอนึ่งผ่อเนี่ย เปิ้นว่ามันเหลียวมาตางหลัง ไปถึงไปแฮวนี่ ไปอยู่หั้นนี่ ปุตโต ปอมึนปอกายก็มาก็หางตั๋วเตียวโวยเนาะ ตุงตี้มีสีต่างๆ นี่เปิ้นว่าตุงใจ๋ ตุงใจ๋สำหรับเต้าตังสี่ แน่ เต้าตังสี่นะ ปู่จ๋ารย์น่ะคือเต้าตังสี่เนอะ เต้าตังสี่นี่นะ ตุงนะ แล้วก็ตุงสีนี่เปิ้นสูตรถอนนี่ จ๋ำกำตุหน้า จ๋ำกำตุหน้าบุญเกิด กิตติญาโณ ตี้เปิ้นได้พระราชทานเพลิงศพไปวามซื่อนี่นะ พระครูกิตติญาณพิสิทธิ์ ตุนหน้าได้บอกว่า หนานเอ๋ย ตุงเนี่ย สีดำ ตุงถอนนะ ตุงถอนนะ ตี้เปิ้นมีสตงค์อะ สีดำวันตก สีแดงวันออก ขาวเหนือเหลืองใต้ เฮ้ย จ๋ำได้อยู่นะ ขาวนี่อยู่ตางเหนือ เหลืองอยู่ตางใต้นะ จ๋ำได้ว่า เฮาผ่อก้า ถ้าสีแดงนี่นะ ตะวันก่ำลังออกนี่นะ ก้าสีดำตะวันตก ขาวเหนือเหลืองใต้ นี่จ๋ำตุนหน้าได้อยู่นะ กำอันนี้นะ ติดอกติดใจ๋ แล้วเปิ้นมาถามว่า ตุ๊ ตุง สีนี้ไปตางใด ตึงว่าเนี่ย ขาวเหนือเหลืองใต้ เอากำตุนหน้านะ แล้วก็ตุงตี้เปิ้น ตุงสีเขียว นั้นดีก็คือตุงตี้เป๋นตั๋วแทนของเตวดา นี่ เตวดาละผ่อละ มันได้สีเขียวอะ ผ่อเนาะ ตุงรูปนักษัตริย์นั้นกาก็คือตุง 12 ราศีตี้เฮาตานกั๋นวามซื่นในกาลง ตานกั๋นวามซื่นเนี่ย ตานก๋องเจติยะ ก๋องเจดีย์ทราย ตุง 12 ราศี วารุกะ ตานธาตุลม ตุงแหกนำขบวนมวลดีก็คือตุงจอจ้าง เนี่ย ตุงจอจ้าง ตุงใส่อึ่งก็ ตุงใส่หมูก็มีนะหลวงเนาะ ตุงใส่หมูนะ หมูเนี่ย ศรัทธา เปิ้นเต็ดเปิ้นเดี๋ยวนี้มันขายหมดอะ เป๋นสินค้าไปหมด เมื่อก่อนนี้เปิ้นก็ เปิ้นสอนลูกสอนหลานเนาะ เต็ดจอเต็ดตุง แป๋งจอแป๋งตุงนะ ผ่อนะ คนตี้เปิ้นสนใจ๋เปิ้นก็ไปผ่อไปเฝ้า ผ่อคนเฒ่าคนแก่ เปิ้นจะหงวิชาเนี่ย อันนี้เป๋นตุงนำตานเน้อ เป๋นตุงในสัง ตุงหยังเปิ้นแป๋งงามนะ เปิ้นแค้มไปแค้มมาก็เดียวเป๋นหุ่น เป๋นรูปตุงละนะ แล้วก็ตุงจอจ้าง ตุงเหง่งลังงั่งก็คือตุงคุณเตียว คุณเตียวบ่ซื่อ มันใส่อื้อนัก ตุงตี้เฮาไปซื้อก็คือตุงในกาด ตุงตี้มันปูดๆ ขาดๆ ก็คือตุงเก่า แล้วก็ตุงตี้เปิ้นเฮาไปม่วนงานสันเหล้าก็คือตุงมีงานปอยหลง จบสาระ ตุงปอยหลงนะ มันตึงมีอยู่เนาะ โอ้ ตุงตี้เฮาตานตุงแม่นางแก้วปู้นแถมดู แล้วก็ตุงปู้นแถมอะ ตุงตี้เฮาไปฉลองม่อน ปกติครูบาดอยเขาอะนะ เปิ้นก็ปักตั้งแต่ปากตางตี้ไปเนาะ อันนี้เป๋นตุงตังหลาย เอามาเล่าสู่จู้กั๋นฟังเน่อหลวงเน่อ เอา ก่อนอื่นนั้นตุ๊ลุงก็จะขอประกาศก่อนเน่อ ศรัทธา เดี๋ยวมันจะลืมไปนะ ขอประกาศตี้เปิ้นมาสะเก่าตามโหมวานนะ โอ้ ขอบคุณหลายๆ เน่อพี่น้อง พี่น้องตางปู้น หางดงนะ บ้านหยัง ก็บ้านถวาย บ้านวันหยังเลย เพราะว่ามันหยังอ่ะ กิจกรรมต่างๆ อ่ะ เปิ้นแป๋งวี แป๋งขัน อี่แม่แป๋งขันคนเดียวเนี่ย เปิ้นมาขายนี่ 400-500 กั๋นนะตุ๊ลุงเนี่ย เปิ้นตรวจจัดงามแล้วนะ อ่ะ ก็อ่านได้จื่อกั๋นเน่อ ศรัทธาเน่อ ก็ขอบคุณตางอาเนียน คุณพานิตา อินทโพ เนี่ย อันนี้นี่ร้านเปิ้นออกแบบ แล้วก็ปิดทองในและนอกสถานตี้อะนะ เปิ้นก็มา นี่เปิ้นคนยองนะ เปิ้นก่อนเปิ้นอยู่ตำบลนั้นประตูป่า อู้ยองกับตุ๊ลุงเหอะ ยองลุงไหนมานี่นะ โอ้ ก็เจ้าก็เป๋นคนประตูป่าพุ้นน่ะ ตำบลประตูป่านะ บ้านของอันลามจ้างขมใจเนี่ย บ้านฮู้จักไอ้จอมยุทธเด้อเนี่ย ขึ้นฮู้จัก มันใจ้บ้านเดียวกั๋น จอมยุทธสองแผ่นดินน่ะ เปิ้น เดี๋ยวนี้เปิ้นไปอยู่ เปิด เปิ้นไปอยู่นะ ศูนย์หัตถกรรมบ้านถวายนะ บ้านถวาย เปิ้นมาเป๋นป้ายเนาะ สองฝั่งคลอง วงเล็บสองฝั่งคลอง ตำบลขุนคง อำเภอหางดง จังหวัดเชียงใหม่เนอะ โยมปี้เปิ้นก็เป๋นคนยอง เอา ขอประกาศ ปอถาวร แม่สมศรี ชัยคำมูลนะ อันนี้ก็มาจาก อันนี้บ้านเหมืองงา เปิ้นมาหลายบ้านนะ ศรัทธาเนอะ บ้านเหมืองงา เหมืองงาก็ละปูนเนาะ ก็ แล้วก็เปิ้นมีแม่จันสม บุตรเทพนี่นะ เปิ้นเป๋นประธานในก๋านตานเหาะ ตานระฆังอะ เปิ้นไปตานระฆังวัดหยังก็ พระเจ้าอุ้มลิ้นเนี่ย อุ้มหยังลิ้นๆ เนี่ยนะ ลืมไปละ ไปกั๋นเป๋นแก๋นเป๋นลำ มากั๋นจะหลาย ก็เอารถปิกอัพกั๋นมาเนาะ ก็ แล้วก็เปิ้นนำบุญมาเนี่ย มาสะเก่าดำโห ตัวยองเนี่ย แม่ศิลาโดยเนาะ แม่ศิลา พรภูศาสตร์ อันนี้ 82 ปี๋นะ เปิ้นเป๋นปี้ของแม่จันสมอะนะ เป๋นปี้เปิ้นนะ แล้วก็ยังมี จะมีศรัทธานางวันเพ็ญ ดีคำป้อกันเนาะ ดีคำป้อพร้อมลูกหลาน อันนี้เปิ้นตานไปหาป้อน้อยอินสมเนาะ ดีคำป้อตี้ล่วงลับดับขันธ์ไป ขอบุญกุศลไปฮอดไปเถิงเน้อ ตานน้ำตานธรรม นายสุธรรม นางจันทิพย์ นี่ บ้านถวายหางดุงเน้อ ร่วมทำบุญมาหนึ่งซอง ศรัทธานางวิไล ลิศนาเนาะ บ้านถวายหางดุงหนึ่งซองเน้อ แล้วก็มีนางมาลากาวิละเนี่ย กาวิละ อันนี้ก็บ้านถวายนะ จะว่าตุ๊ลุงว่าบอกหื้อท่านพระครูสถาพรพัฒนารังสีเนาะ ตี้ไปช่วยงานยกยอดฉัตรปู้นน่ะ ปู้นน่ะตุ๊ลุง 4 โมงปู้นน่ะ มาอยู่จับรางวัลน่ะนะ ปู้นจะไปส่งหื้อนั้น หมวดวิเชียรไปส่งนะ โห ไปได้ มันได้อันท่านอาจารย์เนี่ยเนาะ ก็เดี๋ยวนี้เจ้าบ้านถวายอะเนาะ ก็เดี๋ยวผมถวายกะ เดี๋ยวผมจะถวาย เหมือนปัจจัยนายนะ เปิ้นก็ว่า เฮาบ่เรียกร้องเปิ้นถวายก็บ่ใจ้ อันบ้านถวายนะ เปิ้นจะมาทำบุญ เปิ้นจะมาสักก่อน อ๋อ อะกะ ก็เดี๋ยวโทรหาหมวดฤทธิ์กันได้นะ อันหมวดเชียรกันได้นะ นายสำราญ นางสุพรรณ บ้านตุ่นแก้วเนอะ ตุ่นแก้วหางดงนะ ตุ่นแก้วนี่เคยไปฉันข้าวอะเนอะ ก่อนนั้นไปสื่อ ไปอันแห่จอฟ้า แห่จอฟ้านะ ไปพักกินข้าวเพลหั่น ก็คือหมายความว่าแหล่งตี้เปิ้นแปลง เปิ้น โอ้ หัตถกรรมหยังหลายแหละ ตี้บ้านถวายน่ะ อันนี้หยังเนี่ย สุดารัตน์นี่ก็ ถ้าอ่านผิดประการใดสุมาเนี่ย สุดารัตน์นามประเสริฐนะ พร้อมครอบครัวหนึ่งซองเนอะ ตอนนั้นมาก็มีแม่ศิลา แม่ศิลาเทพบุตร บุตรเทพนะ สุมาเนี่ย บ้านหางดงแถมหนึ่งซองนะ แล้วก็มีศรัทธาเนอะ โอ้ ตัวหนังสือเปิ้นงามอ่ะเนี่ย ถ้าจะเป็นตุ๊เจ้าเก่าจ้ะ ปอบุญเป็ง แม่ไพลิน ปาละดีเนี่ย พร้อมครอบครัวลูกหลาน ถวายตานไหว้ปายปากหน้า แล้วก็อุทิศบุญกุศลตานไปหาปอคำ แม่ฝน แม่มาโดย ปีไลโดย แล้วก็น้องหลาน ปาละมีโดยเนอะ ปาละดี บ้านถวายเนอะ หางดงหนึ่งซองเนอะ แล้วปอนั้น ปอบุญเป็ง แม่ไพลินนะ ปาละดีนี่เปิ้นก็พร้อมครอบครัวลูกหลาน เปิ้นก็ตานไปหาปอครูตานะ ชีลังโดยเนอะ นะ แม่อำไพชีรัง นายพรเทพชีรังโดยเนอะ บ้านเลขที่ 4 กับหมู่ 2 บ้านถวายนะ แล้วปอนั้น ปอบุญเป็ง แม่ไพลินนะ ปาละดีนี่ก็ยังพร้อมครอบครัวลูกหลาน ตานไปหาเจ้ากรรมนายเวร ตานไปหน้าโดย บ้านแม่ขาน้อย บ้านแม่ขาน้อยวะ ตำบลป่าแดด อำเภอเมืองเชียงใหม่นะ แล้วก็อันนี้มีแม่คำเอ่ย โปธาตนนะ น้องเล็กเอ็มใช่กะ การทวงศ์ น้องเล็กการทวงศ์ ลูกทุกคนเจ้า บ้านถวาย หางดงน่ะหนึ่งซอง ปออินปัน ปออินปัน แม่ขันแก้ว ศรีวิไลนะ อันนี้พร้อมครอบครัวลูกหลานเนอะ เปิ้นก็ทำบุญไปหาปอหมวก แล้วก็แม่คำน้อย ศรีวิไล ปอปัน แม่คำกันทิยะโดยเนอะ แถมหนึ่งซอง มีแม่แสงอินเนอะ นางแสงอิน ตุ่นคำ บ้านบวก บ้านบวกก็มานะ บ้านบวกนะ บ้านบวกก็มา แล้วก็มีนายสุพจน์ นางจันทรา พูนแสนชัยนะ พูนแสนชัย หางดงเนอะ แล้วก็มีแม่อุ้ยบัวจิน แม่อุ้ยบัวจิน ลังทะศรีนะ บ้านถวายหนึ่งซอง พนิตา พนิตา อินทโพ เนี่ยกะเปิ้นบ้านถวายคุณยองเหมือนกันเนอะ นี่นะ หนึ่งซอง แม่เพ็ญศรี บุตรเทพนะ บ้านหางดงถวาย บ้านถวายหางดงเนอะ หนึ่งซอง เดี๋ยวจบแล้วใช่ไหม บ้านถวาย บ้านตุ่นแก้ว บ้านบวก บ้านแม่ขา บ้านเมืองงา อันนี้เปิ้นเขียนโลมเนี่ย เปิ้นโลมกันมาเนี่ย เป็นหนึ่งซองนะ บ้านถวาย บ้านตุ่นแก้ว บ้านบวก แล้วก็บ้านแม่ขา บ้านเมืองงา นี่แถมหนึ่งซองเนี่ย โลมกันมา บุญเลื่อน นางบุญเลื่อน บุตรเทพนะ บ้านถวายหนึ่งซอง ปออันนั้น แม่คำปันเนอะ วิชัยศรี หนึ่งซอง บ้านถวายกันเนาะ แล้วก็มี โอ้ อันนี้นี่อันปุ่นเนอะ ป เรือโทคณิต บารมี ปะกั๋นตี้งานวาดปู้นนะ เปิ้นทำบุญแก่ ทำบุญอุทิศแก่ เปิ้นเป๋นคนไทยนะ คุณพ่อนาวาตรีปรีชา คุณแม่เอื้องบารมี แล้วก็นาย อันนี้หยังนะ นายเชดุงกั๋นนะ บารมี ก็สุมาเด้อเนอะ แล้วก็ถวายกับปู่ย่าตายายเจ้ากรรมนายเวร โดยขอบคุณเนอะ เรือโทคณิตบารมี เปิ้นว่าฟังรายการตุ๊ลุงตลอดวะนะ ขอบคุณเนอะป้อเนอะ แล้วก็มีครอบครัวของนายบุญลักษณ์ มาลา มาลาเนี่ย เตชะวงศ์ก็ฮะเนาะ มาลาเตชะวงศ์ เปิ้นก็ขอยกส่วนบุญกุศลไปหาเทพบุตรเทวดาเจ้าตี้เจ้าตางโดยเนี่ย สุดท้าย อันนี้มันเขียน อันนี้ปี้น้องไตเปิ้นมากำลุน ปี้น้องไตเปิ้นก็มาตานตวยนะ ขอบคุณเด้อ ตึงหมดตึงเสี้ยงนะ ปี้น้องหลายบ้านหลายจอง บ้านท่าหวาย บ้านตุ่นแก้ว บ้านบวก บ้านแม่ขาน้อย บ้านเมืองงา แล้วก็หลายบ้านหลายจองนะ ก็ร่วมทำบุญกั๋นมานะ มันมากั๋นหลาย ว่ารถปิกอัพมาในติ๋มเนี่ย โอ้ กั๋นว่า 4 โมงก็บ่ได้ปันปอนเปิ้นเด้อเนาะ ท่านพระครูว่า 4 โมงก็ตุ๊ลุงก็ปิ๊ก ก็หมู่บ้านถวายเปิ้นมา เดี๋ยวผมถวายกั๋น เปิ้นถวายตุ๊ลุงอะ มันใจ๋นะ มันบ้านมันถวายเนาะ บ้านเปิ้นมันจื้อถวาย ผมใจ๋ ผมไปโกมได้ อย่างเดี๋ยวผมถวายนะ เอาปอนกั๋นตึงหลวงตึงหลายแล้วหลวงเด้อ เอาปอนกั๋นตึงหลวงตึงหลาย สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานาสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุตานเน้อ นะ ได้กิ๋นได้ตานตวยกั๋น ก็ขออนุโมทนาในส่วนบุญกุศล ตี้จริงนี่ตุ๊ลุงก็บ่ฮู้จักเปิ้นสักหน้อยนะ เปิ้นว่าเนี่ย อานิสงส์ของก๋านจัดวิทยุนะ เปิ้นบอกว่า อี่แม่ฟังตุ๊นะ เนี่ย แล้วก็ฟังก็บ่ใจ้ตึงรถอะ ตึงใจ้ตึงหมู่ละ ตึงโมนละ พอหมายความว่าคนตี้เปิ้นฟัง ปะ เฮาไปสระเก๊าดำโผตุ๊ยองไปอะ เปิ้นก็เลยมาตึงหมู่อะ ขอประกาศข่าวสารงานบุญสักเล็กน้อยนะโยมเนอะ ก็วัดใหม่พัฒนาแล้วไปมาแล้ว โอ้ คุณหลวงคุณหลายเนอะ คุณหลวงคุณหลายใหม่พัฒนา ตำบลยางคราม เปิ้นยกยอฉัตร 16 ก็แล้วไปแล้ว สันเหมิง ไปมีอย่างเงี้ย โอ้ วันตี้ 24 เนอะ 24 นี่ก็เจิญโฮมพิธียกยอฉัตรอุโบสถวัดศรีแดนเมืองเนอะ ตำบลยางครามเหมือนกั๋นนะ โดยท่านพระอธิการบุญช่วยประภังกโล เจ้าอาวาส แล้วก็พร้อมโดยคณะศรัทธาวัดศรีแดนเมืองทุกครัวเรือนเนอะ ก็เวลาประมาณ 9 โมง 39 เป็นต้นไป มีซอของจันทิพย์จอมตอง น้องพันนี มีสองกู่กั๋นเนอะ มีซอตวยนะ ไปปู๋จาผ้าแพรก็ดี พวงมาลัยก็ดี ไปผูกไปมัดยอฉัตร เพื่อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนอะ ปอบุญส่ง มนทิปันฮะ ปอแก่วัด กรรมการวัดฝากประกาศมาเนอะ โอ้ วัดศรีแดนเมืองนี่เป๋นวัดเก่าวัดแก่เนอะ ศรัทธาเนอะ โอ้ วัดเก่าวัดแก่ ตุ๊ลุงเกยไปช่วยงานหลายเตื้อ ซุ้มประตู๋วัดเปิ้นก็งาม ซุ้มไม้สักนะ โดยสล่าฝีมือของปอหลวงบุญตัน ปอหลวงบุญตัน แม่เตี้ย ปอหลวงหนวดงามนะ นี่ก็เจิญเนอะ 24 เนอะ ปี้น้องละแวกใก้เคียงนะ ตี้จริงเนี่ย โอ้ย กั๋นเติกดอยนางแก้วนี่นะเนาะ ศรัทธาเนาะ ตุ๊ลุงไปช่วยงานก่อนเหรอเนาะ ปอบุญส่ง ตุ๊ก็มากะ ตุ๊ มาช่วยกั๋นกะ มันแตดกั๋นน่ะ ศรัทธาเนาะ งานต่อไปขอเจิญโฮมทำบุญออกเมรุพระราชทานเพลิงศพเนอะ ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลสิริวงศ์ อายุเปิ้นได้ 71 พรรษา 50 เนอะ อดีตเปิ้นเป๋นเจ้าคณะตำบลเหมืองแก้ว อำเภอแม่ริมปู้นนะ อดีตนั้นเปิ้นก็เป๋นเจ้าอาวาสวัดดอนตันนะ ในระหว่างวันตี้ 21 ถึง 24 เมษาเนอะ นะ ก็จะใก้ๆ มาถึงแล้วเนอะ ก็เจิญไปโฮมทำบุญ ไปปู๋จาผ้า ปู๋จาโลไม้เงินโลไม้คำ ปิ้นป้อยหล่อเนอะ คนนักคนหลายเนอะ ศรัทธาเนอะ วัดดอนตัน ตำบลเหมืองแก้วนี่นะ โยมพิสมัยฝากประกาศมาเนอะ แล้วก็ไปลืมนะ วันตี้ 22 วันนี้วันตี้ 18 แล้วนะ 22 เมษานี่ก็ขอเจิญโฮมทำบุญนะ เวลา 9 โมงครึ่งเป็นต้นไป งานขอเจิญโฮมทำบุญฉลองอายุวัฒนมงคลของท่านพระอธิการประสบโชค วิสุทธิธารี ตุ๊ปีหนึ่งเนอะ เปิ้นเป๋นเลขาเจ้าคณะตำบล โดยเจ้าอาวาสวัดกู่งูลืน บ้านสันเจริญนะ จื่อนี่จื่อวัดกู่งูลืน บ้านสันเจริญ ตำบลน้ำดิบ อำเภอป่าซาง ซึ่งก็เปิ้นได้มีอายุเจริญมาได้ 35 พรรษา 14 นะ เปิ้นจบปริญญาโทนะ จบ ป.โท แล้ว แต่ตุ๊ลุงก็จบมาเมินแล้ว จบโทอะ ยังจบหยังตุ๊ จบนักธรรมชั้นโท ก็พระสงฆ์พิธีจำนวน 20 ตนเนอะ 20 รูป เจริญพระพุทธมนต์สืบโหราชะตา ตึงวัดตึงบ้าน ใผจะเป๋นเจ้าภาพฮับสังฆทานชุดละ 1,000 บาทนะ หรือว่าตามเจตนา ติดต่อได้ที่เบอร์โทรศัพท์ 093 159 9542 093 195 9542 ของอาจารย์ประสบโชคเนอะ เปิ้นก็เป๋นศิษย์เก่าวัดพระธาตุดอยน้อยเนี่ยนะ ลูกของปอบุญส่ง แม่หน่อสุแก้วนะ เปิ้นมีลูกคนเดียว มีลูกปอจายคนเดียว ฮักเหลือขนาด ว่าจะเอาสืบศาสนา ว่าจะเอาอันสืบสกุลน่ะ เปิ้นสั่งไปบวชแล้วมาเป๋นเณรแล้วนะ แม่อันเนี่ย แม่หน่อเขาเนาะ เจิญโฮมทำบุญ ศรัทธา เดือนหน้านี่นะ วันที่ 23 พฤษภา ณ ที่วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูโชติสุวรรณสอน หลวงพ่อมีเมตตาธรรมสูงเนอะ เปิ้นจะทำบุญพร้อมกับคณะศรัทธาเนอะ วัดศาลานะ ครบ 3 ปีในการมรณภาพของครูบาเจ้าอินตา กตปุญโญ พระครูพิพิธปุญญาภิรัตน์นะ ก็ในเวลา 9 โมง ได้นิมนต์ครูบาอาจารย์พระสงฆ์องค์สังฆเจ้าสวดพุทธมนต์ธรรมนิยามสูตรนะ วันนั้นก็ตรงกับเดือน 8 แรม 8 ค่ำเนอะ ใผจะเป๋นเจ้าภาพรับโรงทานสังฆทานติดต่อได้นะ ตี้ท่านหลวงพ่อท่านพระครูโชติสุวรรณสอนนะ หรือว่าจะไปฮับตี้ปี้หนานเจริญ ปี้หนานโหน่งก็ได้เนอะ ฝนขาว มัคคนายก เอา แล้วก็วันที่ 23 เดือนนี้เปิ้นก็จัดอยู่เนอะ เปิ้นมีเจ้าภาพ แต่ว่าเดือนหน้านี่นะ เดือนหน้านี่มันครบ 3 ปีแล้วดู โอ้ เปิ้นอาราธนาสรีระร่างอันไร้ดวงวิญญาณของครูบามาอยู่ศาลาสองจั้นแล้วเนอะ ศาลาสองจั้นแล้ว ก็ไปสักการะปูจากราบไหว้กันได้นะ โดยเหตุว่าวัดหลวงศรีเต โดยเมตตาบารมีธรรมหลวงปอพระครูกัลยาณธรรมนิวิทย์ ครูบาเจ้าเสาคำ พร้อมคณะศรัทธาเนอะ เปิ้นก็มีการบูรณะปฏิสังขรณ์ซ่อมแซมอุโบสถหลังเก่านะ เปลี่ยนจ้อฟ้าปันลุ่มเปลี่ยนดินหมดอะนะ แล้วก็แปลงซุ้มประตูซ่อมแซมแถมเนี่ย ก็ใผจะไปร่วมบุญกับเปิ้นเนาะ ในการซ่อมแซมครั้งนี้ ปูนเหล็กหินดินทรายก็เจิญได้เนอะ ที่วัดหลวงศรีเตี้ย ตำบลศรีเตี้ย อำเภอบ้านโฮ่งเนอะ ศรัทธาเนาะ แล้ววันนี้เนอะ ศรัทธา วันนี้ก็ตี้กาดหน้าวัดพระธาตุดอยหล่อ เปิ้นจะทำบุญเนอะ พระสงฆ์จำนวนห้ารูปจะได้เจริญพระพุทธมนต์ ป้อก๊านายขายเนอะ ตี้ไปตั้งหลักปักฐาน ไปก๊าไปขาย โคก๊าโคขายก็เจิญเนอะ เวลา 9 โมงเนอะ ศรัทธาเนอะ ไปรวมกันตี้ตลาดหน้าวัดพระธาตุดอยหล่อนะ โดยท่านพระอธิการจิต อนาลโยนะ เปิ้นก็จะได้ทำบุญกู้ปี๋อะนะ ทำบุญกู้ปี๋ ปี๋นี้ก็จัดเป๋นวันเนี่ย วันที่ 18 เนี่ยเนอะ และเปิ้นจะมีการสวดถอนกุฏิโฮงหลวงหลังเก่าเนอะ เปิ้นจะเปลี่ยนหลังคา แล้วมันจะเตตึงหลังนะ แต่เปิ้นจะสวดถอนก่อน เจิญพี่น้องตังดอยหล่อเนอะ เปิ้นมีสองหมู่บ้าน มีสองแก่กันนะ ไปรวมบุญด้วยกันเนอะ ปอออกแม่ออกศรัทธาตังหลาย ไปรวมบุญกัน แล้วตุ๊ลุงก็จะไปนะ ก็เดี๋ยวเปิ้นจะเอารถมาฮับ ขอประกาศตำกำหนึ่งเนอะ อันนี้ก็งานส่วนรวมนะ ขออนุญาตประกาศแจ้งข่าวนะ แจ้งข่าวหยังตุ๊ แจ้งข่าว แล้วก็กราบไหว้สานิมนต์ครูบาอาจารย์ตลอดถึงศรัทธาญาติโยมเจิญจวนเนอะ เนื่องจากว่าในวันที่ 24 เมษาเนี่ย 2565 ทางคณะพระสงฆ์นักเผยแผ่ธรรม ตางสถานีวิทยุทุกเครือข่ายทุกสถานีจะจัดให้มีการสระเกล้าดำหัวครูบาอาจารย์พระมหาเถระ และก็พระสงฆ์ตี้เปิ้นจัดรายการทุกสถานีในคลื่นสีขาว ในเครือข่ายคลื่นสีขาว ณ ม่อนพระเจ้าศรีสองเมืองเนอะ ศรัทธาเขตรอยต่อเจียงใหม่ เจียงฮาย ตามกำหนดการดังต่อไปนี้ เวลา 8 โมงครึ่งถึง 10 โมงนี่นะ 8 โมงครึ่งถึง 10 โมงนี่ พระสงฆ์และญาติโยม ก็เดินทางมาถึงสถานที่รวมกันทำบุญปักตุ่นปัจจัยเนอะ ถวายพระสงฆ์ในตุ่นโลม ตุ่นสามัคคีนะ ใผจะปักเท่าใดก็ได้ 20 บาท 50 บาท 100 บาท แล้วแต่เนอะ เป๋นตุ่นโลมนะ ปักตุ่นเดียวหั่นน่ะ เวลา 10 โมงถึง 11 โมงนะ ก็พระสงฆ์ก็เปิ้นจะได้เจริญพระพุทธมนต์เนาะ ประพรมน้ำพระพุทธมนต์ สระเกล้าดำหัวพระมหาเถระช่วงแรกนะ ช่วงแรกก็ช่วงเจ๊านะ ต่อจากนั้น 11 โมงก็ถวายภัตตาหารเพลแด่พระสงฆ์นะ หลังจากนั้นบางตุ่นบางองค์นะ เปิ้นติดตอนเจ๊า เปิ้นจะมาตอนบ่าย เปิ้นก็จะมาถึงเวลาเตงกึ่งนะ เตงกึ่งนี่ก็ถึง 14 นาฬิกา ก็คือเตงกึ่งถึงบ่าย 2 โมงเนี่ย ก็เปิดโอกาสหื้อญาติโยมพักตอนบ่ายแถมช่วงหนึ่งเนอะ ช่วงที่สอง เวลา 14 นาฬิกา หรือว่าบ่าย 2 โมง ก็พระสงฆ์เจริญพระพุทธมนต์ช่วงบ่าย แล้วก็ประกอบพิธีสระเกล้าดำหัวสูมาคารวะพระสงฆ์องค์ครูบาอาจารย์ แล้วก็ถวายไทยทานทุกรูปนะ เวลาบ่าย 2 โมงครึ่ง เฮาก็จะรวมกันขึ้นไปลุ่ม ตังลุ่มก็ดี ตังบุญก็ดี สักการะปู๋จาพระศรีสองเมืองอันศักดิ์สิทธิ์เนอะ และจบจากนั้นแล้วก็เดินทางกลับภูมิลำเนาโดยสวัสดิภาพโดยปลอดภัยทั้งขาไปและขากลับนะ ดังนั้นก็ในโอกาสนี้ก็ขอบอกกราบครูบาอาจารย์ แล้วก็ศรัทธา กราบครูบาอาจารย์ทุกรูปนะ โดยได้รับเมตตา ไปรับเมตตาในการร่วมกิจกรรมเป๋นเน้อนาบุญศรัทธาญาติโยม แล้วก็ขอเจิญญาติโยมโดยเน้อ ไปร่วมทำบุญปู๋จาคุณของครูบาอาจารย์ ตี้เปิ้นหื้อกำลังใจ๋พระสงฆ์ตี้เปิ้นเสียสละทุ่มเทเวลา แล้วก็หื้อธรรมะแก่ศรัทธาหื้อฟังตังหลายโดยทุกค่ำทุกเจ๊านะ ทุกคืนทุกสถานีโดย แล้วก็ทั้งพระสงฆ์ตี้เปิ้นทำหน้าตี้เผยแผ่ธรรมะ ทั้งฝ่ายเทคนิคโดยเน้อ ตี้เปิ้นเกาะเกี่ยวสัญญาณกาอี้นะ อย่างตุ๊ปี้โจ้เขาเนี่ยไปนะ ตุ๊ปี้โจ้เน้อ ตุ๊ปี้เลินเขา ทุกสถานีอะนะ ผอ.ตังหลาย ผู้อำนวยการสถานีตังหลายโดยนะ และเปิ้นจะแจกไปรษณียบัตรหื้อกับสถานีทุกคืนโดยเนาะ ในวันตี้ 24 ติ๊ดหน้านี่นะลุงเน้อ ติ๊ดหน้านี่นะ ไปพัดแป๊มได้ก็บ่เป๋นหยัง อยู่บ้านฟังผ่อ ตังทีมงานฝายหินเปิ้นจะไปถ่ายทอดเสียงนะ ตั้งแต่ 8 โมงเป๋นต้นไปนะ ณ ม่อนพระเจ้าศรีสองเมืองเน้อ ศรัทธาญาติโยมตังหลาย ใผบ่ได้ไปก็บ่เป๋นสังอะลุงเอ้ย อยู่ตังบ้านฟัง ขอตักตังหลายสักหน่อยเน้อ ฟ้าประธานนี่ก่ำลังตักมา ขอบคุณเน้อ ฟ้าประธาน เจ้าอธิการวิชา สุจินโน ตุปิชาเน้อ เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาด ศิษย์กตัญญูในเมตตาหลวงปู่ครูบาจร จันทรังสีนะ ขอบคุณวัดป่าตาดเน้อ วัดป่าตาด ขอบคุณตางอาจารย์สุทัศน์ กันทวังโดยเน้อ ขอบคุณคุณโยมยุพิน ปีน้อย หอมมาลา อันนี้เปิ้นอยู่ปุ้นน่ะ แม่โยกเน้อ นะ ศาลากลางจังหวัดเจียงใหม่นะ ตักมาตังหลาย โยมแม่ครูยา กศน. โดยเน้อนะ แม่เดือนเพ็ญ ทิมหว่าง หนองหาดน้ำบ่อหลง ฟังอยู่เจ้า แม่ครูทองคำ ทิพย์วงศ์คำ จากเสาหิน ศรีบัวบาน อสม. นักรบแนวหน้า แม่อุ้ยน้องโดยเน้อ ไหว้สาตุ๊ลุง ฟังอยู่เวียงป่าเป้าเจ้า โอ้ ดีละ ขอบคุณเน้อแม่เนาะ แม่อุ้ยน้องเน้อ แล้วก็มีแม่ไข่แก้ว กองศรี เอกอะเนาะ แม่ไข่แก้วนี่เปิ้นก็ฟังอยู่ เปิ้นอยู่บ้านเส้ง ตำบลบ้านแป้น ฟังอยู่ตลอดนะ แม่ไข่แก้ว แล้วก็มีคุณโยมแม่กันดา ศรีเนตร ฟังอยู่หางดง ชัดเจนดีตุ๊ลุงนะ แม่ศรีทรจากหนองบัวชัยปราการนะ ก็ฟังอยู่ แล้วก็โยมชื่นใจ ไพรวัน จากปางน้ำถุ ใกล้ๆ กับม่อนพระเจ้าศรีสองเมืองเนาะ กลุ่มเทพารักษ์โดยเน้อ แล้วก็มีแม่ยายจันทร์ เรือนใส เวงตาการโดยเน้อ ปอนรงค์ กิตติวงศ์ เดี๋ยวนี้เปิ้นก็พักฮักษาตั๋วอยู่โฮงยาล้านนานะ วานนี้ก็เปิ้นโทรมา ได้อู้กั๋นดีสักกำนะ โยมป้อเล็งณรงค์ กิตติวงศ์ พูกวันฮือได้ออกละนะ อยู่โรงพยาบาลล้านนา อ้าว แล้วก็มีสกาย 01 สกาย 01 สกาย 1 กันเนาะ อ่ะ อันนี้ก็ขอขอบคุณมา ณ โอกาสที่นี้ด้วย ก็ขอประกาศอนุโมทนากับศรัทธาญาติโยมที่เปิ้นจะปิ้นเจ้าภาพเปาะเนอะ ปิ้นเจ้าภาพสังฆทานในวันสุมาการวะนะ ก็ชุดละ 1,000 บาท หรือว่าเปาะละ 1,000 บาท ที่แจ้งผ่านรายการตุ๊ลุงนี่ก็มีแม่จันเรือนใส แม่เดือนเพ็ญทิมหว่าง แม่อำมาลา วงแหวน หนึ่งเปาะหนึ่งชุด 1,000 บาทเนอะ ขอบคุณเนอะ แม่สลินทิพย์ แม่สลินทิพย์บุญเลิศจาก กทม. หนึ่งเปาะหนึ่งสัง 1,000 บาท แม่ศรีธรเปรมจิต แม่สวรักษ์อภิวงศ์ แม่จันแก้ว แม่จันแก้ว แม่สมใจมา แม่ศรีลาวดี อันนี้สายบุญจากชัยปราการ แถมหนึ่งเปาะ 1,000 บาท นี่ ได้อยู่สามเปาะแล้วนะ ใผจะแจ้งความจำนงมาตังตุ๊ลุงนี่ก็เจิญเนอะ ตังบุญซ้ำได้หลายเนอะ ขอบคุณตังงานคุณแม่จงดีนะ อันนั้นก็หลายเปาะละเนอะ ในนามของหลวงปอ เปิ้นก็ปวารณา ใผจะปิ้นเจ้าภาพก็แจ้งผ่านได้เนอะ ศรัทธาเนอะ ตุ๊ลุงก็กันได้หลายก็จะเอาไปจื่อไปหื้อตังท่านอาจารย์พระครูอภิวัฒนวิกรมกันต่อไป แจ้งทุกรายการได้นะ ศรัทธาเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ป้าน้อยกัดนัดนะเจ้า เจ้า ตะกี้ท่านบอกเรื่องกวาดวัดเนาะ กำกวาดวัด ละตุงหะละนัง ละทังหะละกินะเจ้า แต่ยายก็มีกำหลายกำนะเจ้า แต่ในหนังสือเล่มนี้มันเป็นปี 49 แต่ท่านจำได้ก็ปี 44 ท่านไปเป็นพิธีกรอยู่ที่วัดมะกอกเขากำนะเจ้า ยายน้อยเอานั่นลิงที่เลิงนั่นนะเจ้า พ.ศ. 2500 เอาไปมอบให้ท่านจำได้ ก็ยายทำบุญยายจำได้เจ้าเนาะ มันมีกำอยู่แถมหลายกำนะเจ้า กำกินข้าวในวัดนะเจ้า เปิ้นว่า อิมัง สัปปะวะโภชนัง อารามิ อธิฏฐามิ ถ้ากำปูสาดในวัด เปิ้นว่า สาธุเมวิวาโส อันนี้ว่าสามหนนะเจ้า แล้วกำใส่ขันแก้วทั้งสามก็ พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะติทัง มาลานัง นะมามิหัง มาลานังนี่คือดอกไม้เนาะ นะมามิหังนี่คือนอบน้อมนะเจ้า กำใส่ขันศีลนะเจ้า เปิ้นว่า อิสสะปะมิ อิสสะปะมิ อิสสะว่าสามหนนะเจ้า มีคนเฒ่าอยู่คนหนึ่งไปใส่แล้วก็ว่า อิสสะปะมิ ว่าสามหนนี่นะเจ้า เฮาก็เลยว่า ยายๆ เปิ้นว่าสามครั้ง ก็หนังสือโตนั่นนี่บอกว่า อิสสะปะมิ ว่าสามหน ว่าอีนี้ เจ้าคนเฒ่าหมู่เนาะเจ้า กำเข้าวัดนะเจ้า เดี๋ยวข้ามไปที่วัดปุ๊บ ก็ อิอะระสัง อธิฏฐามิ เจ้า ถ้าข้ามประตูวัดนะเจ้า ออกมาก็คือว่า อิกาโนสัง อธิฏฐามิ นะเจ้า อ้าว กำใส่เข้าบาตรในหูกันแล้วเนาะ สุโขโหมินะเจ้าเนาะ กำเผาศพนะเจ้า อัคคิโสติทานัง สรีระมะตะกัง นิพพานะปัจจโย โหนตุเมนิจจัง แล้วก็กำเยี่ยมศพ อาจจะเป็นโบสถ์นั่นแหละ แต่จริงมันมีนักนะเจ้า สำหรับพระสงฆ์นะ กำเยี่ยมศพนะเจ้า ว่า ภาวะมรณะสังฆัง วันทามิ ว่าสามหนนะเจ้า สำหรับฆราวาสเปิ้นว่า สังขารา ตัสสะตา นัตถิ ว่าสามหนนะเจ้า วันหน้าก็ว่ากำที่คำพระเจ้านะเจ้าเนาะ กำอาบน้ำพระเจ้านะเจ้าเนาะ สาธุ เจ้า ไหว้เปื้อกำเดียว กำยองวันละกำนะเจ้า กำว่าขุ่นมุ่งนะเจ้า ภาษาไทยแปลว่าขุ่นฟุ้งนะเจ้า ไหว้สาเจ้า โอ้โต เขาติดละกุยหมู่กันนะ บุญน้ำเลาะจอแจนี่ขุ่นมุ่งไงนี่ ใส่ละกุยก็ได้ปวดตูน้ำเลาะจอแจ หมายความว่ามันเป็นน้ำของกะ ขี้ขุ่นมุ่งไงวะ มันยังอั้น ยังมีขี้ขุ่นย่านเป็นน้ำได้ๆ เนาะ ต่อไปก็โทรกันมาเนาะ ศรัทธา เปลี่ยนบรรยากาศได้กำเนาะ วันนี้ก็ตุ๊ลุงมาตกมาแตนอาจารย์พระครูอภิวัฒนวิกรมนะ พวกเจ้าก็มาอยู่จะสามเจ้า 18 19 20 นะ แล้วก็บึดแลงบ่าย 3 ก็มาอยู่เนอะ ก็เอาธรรมมาเตสน์เอกอะ ศรัทธาไปไหนวะเนี่ยนะ ตอนเจ๊าไปดอยหล่อเนี่ยกะ พระธาตุดอยหล่อ เปิ้นทำบุญกาด ฉันเพลแล้วก็ปิ๊กมาเกมทานี่ไหน ตอนนี้ไปก็ไม่ได้ไปไหนอ๋อ ปุ้นอะ 23 24 เพิ่มก้ามก็ปวดดอยนางแก้ว ก็ไปปะกันปุ้นอะเนาะ ไปฟังกันปุ้นอะ อ้าว 4 โมงครึ่งพอดี ศรัทธาญาติโยมทั้งหลาย 4 โมงครึ่งนี่ก็เปิ้นปันเวลาหื้อศรัทธาได้โทรกันมา มาเช็คคลื่นเช็คสาย 089 955 6506 อาจจะเช็คคลื่นเช็คสาย ตังพี่น้องเมืองฝาง ตังปูนก็เหมือนกันเด้อ ตังแม่แจ่มนะ แม่ขันแก้ว ถ้าหลักลับลูกหล่าจ้ะ แต่ตังโซนใต้นี่ ตังงานแม่สุแก้ว ศรีลาพรก็ไม่ได้ยินหรอกนะ เพราะว่าตอนนี้นี่เปิ้นแป๋งสถานีอยู่เด้อ แป๋งสถานีปุ้นอะ วันที่ 19 บัวเปิ้นสั่งจะมานะ มันเสียไปตัวหนึ่งเนี่ย เอาเนี่ย ว่าโมน ว่าโมนนี่ ก็มาเสียก็ไม่ได้ยินโหยหากันนะเนาะ โทรกันมาโลโล เจริญปอน ไหว้สาธุลุง ปอนั้นประเสริฐอะ ครับ ติดตามรับฟังแต่เจ้าแล้วครับเนาะ ดีกัน เทศน์ก็ม่วนเข้า มีสาระประโยชน์ที่ครับเนาะ เขาเข้าใจง่ายดีครับ ปิ่นธรรมอันนี้กะ ปิ่นธรรม ครับ บารมี ครับ ครับ ธรรมบารมี ปอนั้นประเสริฐนาน้อยนาแดงอะเนาะ ครับ ครับ ใจถ้าไปถึง เราไปบ่ได้ มีแฟนนำส่งครับ อ๋อ ไม่เป็นหยัง อยู่บ้านฟังก็ได้กันเนาะ ครับ ฟังอนุโมทนาครับ ขอบคุณเนอะ ครับ ปอนานเนอะ ครับ ลุงได้อยู่เย็นเป็นสุข อายุมันยืนยาวต่อไปครับ โอ้ เป็นกำลังใจแก่พ่อแม่ออกประสบการณ์ต่อไปครับ สาธุ สาธุ ครับ เอ้ย ฟังก็ชัดเจนดีครับ ชัดเจนดีเนาะ ผมยังรบกวนนี่ครับเนาะ เจ้ามันนี่ โอ้ จราจรทางอากาศนี่มันมีหลายเด้อนะ มันก็เลยชัด ครับ ครับ อ้าว ขอบคุณปอนานเนอะ ครับ ครับ ผู้ก็โทรมาแถม สาธุ สาธุ ครับ เห็นหน้าทุกลุงอยู่ตลอดครับ 089 955 6506 โอ้ สายเจ้าล่ะ เข้ามาใหม่เด้อ สายเจ้านะ ก็มีหลากหลาย ศรัทธาญาติโยมทั้งหลาย ไผตื่นมาจับก็ฟังกันไปนะ หลับไปฟังไป เหลือตุ๊ลุงเตสน์ธรรมนี่ ปุโรหิตจะหลับในอ่ะ มันทำกล่อมหลับ อ้าว เจริญปอน กราบไหว้สาเจ้าเจ้าลุง โอ้ เสียงป้อย แม่สีทอนกะ เจ้า หนองบัวเนาะ หนองบัวชัยปราการ หนองบัว สามนั่นแหละ โอ้ ดีกะ ดีกะ อัน ฝนตกกะ มีฝนเนาะ ตอนนี้ขึ้นฟ้าฮ้องกะลึ่งกะลึ่งได้เฮ้ย อ๋อ ขนาดมันฝนตกมาที่ลุงมันตกกะ มันฟ้าฮ้องได้นะ แต่สาบไอ้ฝุ่นไอ้ดินอยู่นะ แต่ตกไกลอะ อย่างเดียวกันนั่นน่ะ ฮ้องบ่ได้แล้วมันบ่ตก ตอนนั้นเนี่ยตกหมันตกเรื่องอยู่ตั้งเฮากะ สว่างสว่างก็ตกอะ เจ้า ชัดเจนดีเด้อ วันนี้ ขอบคุณเด้อ สาธุ สาธุ เจ้า ไหว้สาเจ้า วันนี้สายมันปอถี่เด้อ สายมันปอหลาย ก็หื้อโอกาสกับพี่น้องที่โทรบ่ติดอะ เอาโทรตอนนี้แล้ว วันนี้สายมันปอถี่นะ โทรกันเข้ามาเด้อ 089 955 6506 สายเปิ้นห่างเด้อ สายเปิ้นบ่ถี่เนาะ เอาหมู่เก่า หมู่ใหม่ แต่โทรเข้ามาก็โทรเข้ามาได้ เจริญปอน เจริญปอน ติดแล้ว อยู่ตังใดแม่ ฮัลโหล ติดแล้ว ติดแล้ว สายตาห่างๆ มีสายซ้อนแล้วนะวันนี้ เอ๊ะ ผู้เป็นประเทศหลับกันน่ะ สายวันนี้คุณฟังปอนหลายวันนี้นะ เจริญปอน ติดแล้วนะแม่ เสียดายโอกาสเปิ้นบ่อู้ เฮ้อ ฮัลโหล ฮัลโหล ติดเหรอ ฮัลโหล ฮัลโหล ได้ยินกำนะ ฮะ อยู่ไหนแม่ อ๋อ เอาใหม่ เอาใหม่ เอาเข้ามาใหม่เน้อ เจริญปอน สายต่อไป กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า หลังกอยน่ะ แม่อยู่ไหน สีโพเจ้า โอ้ แม่สุกแก้วอะ เจ้า แม่สุกแก้ว สีโพธารามเนาะ เจ้า สีโพธารามนี่อยู่สารภี เจ้า โอ้ ฟังชัดเจนนะแม่เนาะ เจ้า ขอบคุณ ขอบคุณ ยินดีหลายๆ เน้อ เจ้า สาธุ เอ้า วันนี้สายห่างเน้อ ว่าไผเตรียมได้โทร เตรียมโทรบ่ติดอะ โทรกำนี้เน้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ ชื่อสาวรักษ์เจ้า ไชยปราการเจ้า อ๋อ ไชยปราการ ฟังอยู่เจ้า บ่ได้หลับเจ้า เจ้า ไหว้สานะเจ้าตุ๊ลุง โอ้ ขอบคุณเนอะ เจ้า โอ้ ไชยปราการมาสองสายแล้วเนี่ย เมืองฝางยังมาเด้อเนอะ อ้าว เจริญปอน เจริญปอน สายมันเจ้านะก้าเนี่ย มันดังกอยเนอะ เจริญปอน ติดแล้วนะ ได้ยินกอกแกกกอกแกกอยู่นะ อ้าว สายใหม่เข้ามาแถม อาจจะมีปัญหาที่โทรศัพท์นะ เจริญปอน ไหว้สาเจ้า อีกา อีกา อันนี้แม่หยัง แม่หยัง นี่โทรจากฝาง แม่หมอสุมาลี ฟองแก้วนะจ๊ะ อ๋อ แม่หมอสุมาลีเนาะ สุมาลี โอ้ หลุดไปแล้ว แม่หมอ สายนี่มาก่อน อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ อันนี้บ้านขุนลาวเจ้า โอ้ พี่น้องขุนลาวได้ยินอยู่หวะ ได้ยินเจ้า แม่หยัง แม่หยัง แม่หยังเหรอ ฝนตกขนาดอะ โอ้ ฝนตกตางปู้นนะ ขุนลาวใก้กับดอยนางแก้วอะกะ ศรัทธาเปิ้นเนาะ แม่หยัง แม่หยัง แม่วิไลเจ้า แม่วิไลเนาะ แม่วิไล บ้านขุนลาว ฝนตก 2 วันแล้วเจ้า โอ้ ดีแต๊ๆ ดีแต๊ๆ มีหมากเห็บด้วยนะเจ้า โอ้ ปอดีกะ ฮะ มีหมากเห็บด้วย โอ้ มันตาย เจ้า อันหมากเห็บนี่มันตายแล้ว ปะโธ่ มันใค่ตาย ไปตกทะเลปู้นเนาะ มันได้กะ หาทะเลก็มันได้กะ ทะเลก็มีชีวิตนี่ แม่วิไลจากขุนลาว เวียงป่าเป้า 24 ปะกั๋นนะแม่เด้อ 23 อะกะ เจ้า เจ้า สาธุ สาธุ เป็นกำลังใจให้เจ้า โอ้ ขอบคุณเด้อ บอกป้อสงฆ์มาเด้อนะ มานอนด้วยกั๋นนะป้อสงฆ์อะ ป้อบุญส่งนี่เปิ้นถึงมาถึงวันอะ กั๋นเฮาไปนะ เจริญปอน ไหว้สาเจ้า แม่จันทิพย์ แม่จันทิพย์ เกตกาลาม เจ้า โอ้ มันฮ้อน แต่ว่าฮ้อนตับจะแตก ก็นะกะ โอ้ อยู่ในงานก็ฮ้อนขนาด เปิ้นยกจอฟ้านี่ เปิ้นเอาหื้อปี้ฟังเนอะ ยกยอชัด นี่ขนาดขึ้นดอยอันนายแก้วไทยจะ โอ้ ตางปู้นมันฝนตกโด ฝนตก 2 วันแล้ววะ แม่วิไลว่านะ ฝนตก 2 วันแล้ว ใก้กับอันขุนลาวอะเนาะ ตางปู้นมันป่าไม้เปิ้นดีนี่ตกหมั่นกา ตางเฮานี่ก็มันคิ้วโบยหมด ขอบคุณแม่จันทิพย์เนอะ เจ้า โอ้ ฝาก ฝาก บอกว่าตุ๊ลุงยองเปิ้นฝากกราบมาเนอะ ท่านอาจารย์เนี่ยเนาะ ก็เปิ้นดีใจ จ้ะ โอ้ เอาก็อยากให้ไปเหมือนกัน ถ้ามาติดท่านที่นี่หรอ นั่นกะ นั่นกะ มันซ้ำมันติดอะ น่าจะมันติดหั้นติดนี่หนักนะ เจ้า แต่ตุ๊ลุงนี่ก็สละเวลา โธ่ ไปปะกับเปิ้นอะ ขอบคุณแม่จันทิพย์เนอะ เจ้า โอ้ ไหว้สาเจ้า สา ธุ ซ้ำเติมนี่ใค่แบ่งราง ใค่แยกรางเนาะ ไปจ่วยตุ๊ปีบุญช่วย ปุณณาสีด้านเมืองให้คุณเนี่ยนะ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน แม่อยู่บ้านไหล่ศิลาทอง แม่หยัง วัดลำปาง อันนี้ เจ้า อันนี้แม่หยังก่อ แม่สมบูรณ์เจ้า โอ้ แม่สมบูรณ์โด แม่สมบูรณ์ วงแสน โอ้ วงแสนกันนี่ดู เจ้า อายุ บ้านไหล่ศิลาทอง อำเภอเมือง จังหวัดลำปาง อ๋อ อันบ้านไหล่ตี้เปิ้นศิลาทอง เปิ้นเจ้าครกหินนะเจ้า โอ้ เปิ้นตันครก ตันครกแล้วนะ เจ้า โอ้ เปิ้นตันครก ครกหินเปิ้นเจาะกั๋นทุกวัน ทุกวันเนาะ โอ้ อันนี้ฝีมือกะ น่ากิน อันนี้มันเป๋นของหนักโดเนาะ เจ้า พ่องก็กินกับเข็ง พ่องก็กินกับครก เจ้า บ้านเฮาเปิ้นไปเจาะพระเจ้าอยู่ดอยเต่าเนาะ ไปแกะพระเจ้าอะเนาะ เอา นี่แหละ ไปแป๋งพระเจ้าตี้ดอยเต่า วัดพระบาทตาหม้อนั่นกะ เจ้า แต่หลายปี๋นะ ผมไปแป๋งกั๋นปุ้นนะ วงแสนเนาะ อ้าว ขอบคุณนะแม่เนอะ เจ้า แม่สมบูรณ์ เจ้า วงแสน ฟังงานจากบุญญาวาสเนาะ เจ้า สถานีบุญญาวาส บุญญาวาส โอ้ ชัดเจนดี ดีแล้ว ดีแล้ว สาธุ สาธุ ผู้ก็มาอยู่เด้อ ผู้ก็โทรมาก็ได้นะ เจริญปอน นมัสการเจ้าตุ๊ลุง แม่อยู่ไหน แม่หยัง แม่พลอย แม่พลอย โอ้ แม่พลอยมานี่อะ แม่พลอยบ่อสร้าง โอ้ โอ้ แม่พลอยบ่อสร้างแต๊ มันมีหลายพลอย โอ้ หลายเตื้อแล้วมันบ่ติดอะ บ่อสร้าง โอ้ นึกภาพได้อยู่ตี้มัน สบายดีเนาะ นึกภาพได้ตี้มาเขาแล้วนะ เจ้า จ้า แม่พลอย ไปรดน้ำมนต์ที่ท่านพระครู นะกะ ปะโต เตรียมยำหัวเนี่ย ปะโต ลุงน้ำหันหวาม เป๊ะมาหมดนี่ รดน้ำมนต์ พรมน้ำมนต์ พรมน้ำมนต์ ปะโต น้ำมนต์ป๋ามันครบกับปะโต ป๋าเนี่ย ตัวมันละอ่อนเนี่ย ป๋าคาบนั่นน่ะ มันลุงน้ำ พระครูบ่โทรมากันน่ะ ฮะ พระครูมานิด ตุ๊ลุงมานิดอะ เปิ้นก็เต้งเอานะ เดี๋ยวก็โทรมาแล้ว เดี๋ยวก็โทรมาแล้ว เปิ้นเอาตังกลางๆ บ่ เดี๋ยวมันเจ้าอยู่เนาะ นมัสการ ขอบคุณแม่พลอย สาธุ สาธุ แม่พลอยนี่ ปะโต เปิ้นอยู่บ่อสร้างเนาะนะ อ้าว 60 ผู้ใหญ่ที่เคารพนับถือมาแล้ว พ่อบุญตัน สาธุลุง พ่อบุญตันป่าไร่เนาะ ฝนมันตกตุ๊ลุง มีฝนนะเด้ บ้านไม่มีนะ ฮะ ตกอะ โอ้ มันยังอั้นนะ แต่ที่บ้านฝนบุญมี ถ้าตกหลายเหรอ นี่ก็พอดีเลย แน่ อันเอาเปรียบกันนี่หลายปิ้ง คนละหลายปิ้งนะนี่ อย่างมันจะแผ่นดินเดียวกัน ห่างไกลกันเนาะ ห่างไกลกันนี่ พอได้อยู่ พอดีอยู่ โอ้ ดีแล้ว ดีแล้ว ดีเตอ มันหอมไอ้ดินนะ สาบไอ้ดินพอรู้ ลุงม่ามเจ้านะ ก็อยู่ในห้องนี่นี่มันได้เตอ เพราะว่ามันห้องกระจก กันเอาไขออกไปเนี่ย มันหอมไอ้ดินขนาดแหละ พอดีอะ มันตกก็จุ่มเย็นอะเนอะ ครับ น้ำเดี๋ยวนี้เฮ้ยนะ ฝนตกแล้วก็ฮ้อนเหลือเก่าก็มีในอันโห นี่สายห่างหน่อยนะ วันนี้สายห่างหน่อย เพื่อให้รับลูกหลานกันนะ มันปีใหม่แล้วใหม่นี่ ครับ แป๊บเดียวก็ติด กูเตือนเนี่ย บ่สายซ้อนเนี่ย บ่โต ซ้อนกันอย่างจี้กุงอะ ถ้าจะตกก็ลงมันถึงตก เนี่ย มันเริ่มแล้ว เปิ้นให้ระวังว่า 16 ถึง 18 วันนี้กำแรงเปิ้นน่ะระวังเนอะ 16 ถึง 18 นะ กลุ่มอุตุอะ เปิ้นว่านะ ครับ ยินดี โด ป้อบุญตันป่าไร่ เจดีย์สามยอดเนาะ สายห่างแต๊วันนี้นะ มันปีใหม่แล้วใหม่อะ เปิ้นกินเปิ้นตาเปิ้นอ่อนเปิ้นเพกันเนาะ รับลูกหลานพ่อง รับพี่น้องตัง นมัสการเจ้า ตังแม่อายมาแล้วเนอะ แม่จันสม ฝนตก โอ้โห มันไปขอนนะ ปนรู้ได้ ฝนตกสองคืนทัดกันอะ ดีอะ คึกๆ แต่เมื่อวันก็ฮ้อนอยู่นะตุ๊ลุง นั่นกับฝนตกแล้วยังฮ้อนอยู่นะ อย่างนั้นนะ โอเคดอก เอ้ย แต่ก่อนนี้เปิ้นฝนตกแล้วเปิ้นเย็นเนาะ แม่นเนาะ โอ้ โอ้ เดี๋ยวนี้ตกแล้วยังฮ้อน 2 โมง 3 โมงนี่ฮ้อน จะไปฮ้อนใจก่อนแล้วกันเนาะ ฝนตกก็เจ้า เย็นๆ เนาะ ให้กำลังใจนะตุ๊ลุง โอ้ ขอบคุณ วันนี้ ฟัง โอ้ ฟังธรรมมันบารมีม่วนแต่ม่วนว่า ธรรมบารมีเนาะ ธรรมมงคลนะเนี่ย ธรรมมงคล มันน้องออกฟังนะเจ้า ได้กะ ได้กะ เจ้า ให้กำลังใจนะเจ้า สาธุ นมัสการเจ้า โธ่ เปิ้นกำลังลุกแม่คำซบเปิ้นมาแล้วเนี่ย แม่เปิ้นไปหาเทวดา พระเจ้าคินเปิ้น 99 ปีแล้ว เจ้าตุ๊ลุง แม่ตา แม่ตา นายแจ้ห่ม แจ้ห่มลำปางเนาะ จ้ะ เจ้า แม่ตา แม่ตา ว่าจะโทรหาแม่ฟอง แม่ฟองก็ว่า อันนี้จะหอมมาด้วยเด้อ แม่ฟองเนี่ย เอามันได้ไปมันไกลเนาะ โอ้ ก็ฟังวิทยุกะ บ่เป็นหยัง มันหอมยาก็หอมก็ได้ บ่เป็นหยังเด้อ หอมฟังคะแนนเปิ้นฟังก็แล้วกันนะ เนาะ เจ้า แม่ตา โอ้ ฝนก็ตกน้อยเดียวว่าห้อง โอ้ วันนี้เนี่ยระวังเด้อ แรงเปิ้นนะ ไผมีน้ำยาก็ก้ำกึ่งไว้ดีๆ ระวัง ระวังมันลุ่มนะ เนาะ ว่าตะไผ โอ้ ว่าห้อง โอ้ ห้องตก ตกต่อกันน้อยเดียว วันนี้ระวังแรงเปิ้นอะ มันฮ้อน ขอบคุณนะแม่ตาเด้อ อยู่ดีมีสุขเด้อ 7 โมงก็จะ บุญฮักษา เทวดาคุ้มครอง สาธุ สาธุ 089-955-6506 ไผโทรมาติดอะ โทรมากับนี่ละ สายเปิ้นห่างทีเดียว เปิ้นไหว้ตาคนที่บ่ได้โทรมาน่ะ เจริญปอน กราบไหว้สาเจ้า แม่ฟองคำติ๊บแก้ว ฟังอยู่ตลอด เจ้า แม่ฟองคำเนอะ ติ๊บแก้ว เจ้า ฟองคำติ๊บแก้ว บ้านบ่อทองเจ้า นะครับ บ้านบ่อทอง บ่อ ฟังกันหลายเจ้า เขาเปิ้นบ่โทร ก็เอาแม่ฟองคำเป็นตัวแทนกะเนาะ เจ้า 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 บ่อทองนี่ก็โตไหว้สาบารมีตามอาจารย์สมเพชรเนอะ เมตตาธรรม เจ้า ข้าพระครู หลวงพ่อโตย รักษาสุขภาพนะเจ้า สุขภาพแข็งแรงเนาะ แข็งแรง แข็งแรง เจ้า แล้วก็เมตตาบารมีธรรมหลวงพ่อพระครูพุทธิธรรมรักษ์โตยเนอะ หลวงพ่อเจ้าคณะตำบลแม่โป่งเนาะ เจริญปอน ครับ ตุ๊ลุงครับ ปอหลวงวิน ปอหลวง โอ้ แต่ ปอหลวงวิน ก็วันนี้หันสายห่างแล้วก็โทรพอเลย ติดกะ ติดกะ ไปโทรติด โทรมาวันนี้ละเน็ตเลยนะ สันขี้เหล็ก ฝนตกเหรอ ตก ตกครับ ตก ตกอ่ะ มีฟ้า มีฝน มีกะฟ้าฮ้องอย่างเดียว นี่ตกน้อยๆ ฟ้าฮ้อง ขอบคุณปอหลวงวินหลายๆ เนอะ ครับ หลายวันอันนี้ไม่ได้โทรมา ปอหลวงวินอ่ะ วันนี้มันสายห่างโทรติดเนาะ ครับ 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 ขอบคุณปอหลวงวิน สายห่างแต๊กะ ไผโทรติดโทรมากำนี้เนอะ เจริญปอน ครับ ไหว้สาตุ๊ลุงเจ้า แม่จันหอมเจ้า ฟังอยู่เนอะตุ๊ลุง อ๋อ อันนี้หลวงปอหลาน หลวงปู่หลานเนาะ แม่จันหอม เจ้า ป่าตึง โอ้ ป่าตึง ชัดเจนดีตุ๊ลุง โอ้ ดีกะ แม่จันหอม เจ้า กราบนมัสการเนอะตุ๊ลุง หลวงปู่หลาน ยินดีเนอะแม่เนอะ สาธุ สาธุ ตัวแทนพี่น้องตังสันกำแพงหลวงปู่หลานเนอะ แม่จันหอมนะ เจริญปอน เจ้า ไหว้สาเจ้า แม่รายงานตัวอยู่ไหนแม่ อันนี้อยู่ฝางเจ้า โอ้ แม่หยังเนี่ย ตำบลสันทรายเจ้า แม่หยัง แม่หยัง แม่พินเจ้า แม่พินเนี่ย เจ้า แม่พิน อยู่บ้านหยังก็ บ้านสันทรายเจ้า ห้วยโง่ สันทรายห้วยโง่เจ้า บ้านสันทรายห้วยโมงเนาะ ห้วยโมง เจ้า อ๋อ ห้วยโมง สันทราย ตำปูก็มีได้ หมู่ 5 เจ้า หมู่ 5 ไกลกับวัดสันห่างเหรอ บ่ปอไกลเจ้า นั่นกะ ตุ๊ลุงน้อย ตุ๊ลุงจ๋าน้อย แม่ฟังตึงวันเนาะ แม่พิน ห้วยโมง สันทราย หมู่ 5 เนาะ เจ้า โทรมาครั้งแรกกะเนี่ย ไม่ได้ยินสักเตือนี่ เจ้า ครั้งแรกเจ้า แม่ โทรมาตามเจ้า แม่ก่อนนี่แม่เป็นเจ้าไหน ภูมิลำเนาเดิมอะ แม่เป็นเจ้าไหน จะเป็นยอง เป็นอันบ้านละปูนเจ้า พ่อแม่อยู่ละปูนเจ้า ละปูน ดีกะ ละปูนในเมืองยองเนาะ อำเภอแม่ทาเจ้า โอ้ อำเภอแม่ทาปูนนะ เจ้า อย่างพี่น้องว่านี่ก็มายองลุงมาคุณน่ะ โยมพนิตาน่ะ อินทโพ ว่าเปิ้นก่อนเปิ้นอยู่ตำบลนั้น ประตูป่า บ้าน เจ้า บ้านท่าปลาดุกเจ้า โอ้ ท่าปลาดุกดูนี่ แต่ เจ้า ท่าปลาดุกก็ อัน เคยไปนะกะ เจ้า ขอบคุณแม่พินเด้อ หลายๆ เด้อ เจ้า บ้านสันทราย เจ้า ห้วยโมง โอ้ นี่สายแหลกเปิ้นมาเนี่ย เปิ้นกำลังโทรมา เจ้า เจริญปอน อ้าว พี่น้องฝางแม่อายมาแล้ว เจริญปอน ไหว้สาเจ้า ลำปางเจ้า แม่หยัง แม่หยังแม่ แม่น้อยอุตุรีเจ้า ลำปาง ฟังมันยังว่าเจ้า อ๋อ อุ ฟังมาตี 3 บ่เนอะ โอ้ ตื่นเจ้า ตื่นเจ้า อัน แม่น้อยอุตุรีอยู่บ้านหยังก่อ บ้าน เจ้า บ้านหยังก่อ บ้านไหล่นาน้อย เจ้า แต่บ้านไหล่นาน้อย บ้านไหล่นาน้อย ลำปางเนาะ แม่น้อยอุตุรีเนอะ แม่น้อย เจ้า อุตุรี ฟังอยู่เนอะ ขอบคุณหลายๆ แม่น้อยเด้อ เจ้า บุญเจ้า ฟังบุญญาวาสเนาะ สาธุ เจ้า ฟังบุญญาวาส สาธุ เจ้า โอ้ ดีแต่เปิ้นเปิดตั้งแต่ตี 3 แล้วแม่เนาะ ตุ๊ต่างฟังแต่ ศรัทธาเนอะ เจริญปอน นมัสการเจ้า โอ้ เทวดานักตู้น่ะ แม่หยัง แม่หยัง บ้านแม่แหลง อำเภอแม่อาย บ้านแม่แหลงก็ถูก เขาเฮ้ย แม่ที่อู่ไหน แม่หยัง มันจะแม่แหลงนะ เจ้า แม่หยัง แม่นิ่วเจ้า ฮะ ฟังที่วัดน่ะ แม่นิ่ว แม่ฟัง แม่นิ่วเนาะ เจ้า แม่นิ่ว บ้านแม่แหลง แหลงน่ะมัน ก็นี่มันสายมันห่างอะ ดูต่างกันไหม โทรมาเถอะ มันถึงติดนะ เจ้า โอ้ โทรเดี๋ยวมือปุ๊บปุ๊บปวด มันติด แม่แหลงเนี่ยอยู่เมืองฝางนะแม่เนาะ เจ้า แม่อยู่แม่อายอะ แม่อายกะ แม่แหลงอยู่บ้าน แม่แหลง เจ้า แม่แหลงอยู่อำเภอแม่อายเนาะ แม่แหลง ตำบลแม่อาย อำเภอแม่อาย เจ้า อ๋อ ตัวตั้งปูนอะ แม่อาย เจ้า เจ้า ฟังทุกวันเจ๊ก แม่แหลง ตู้ลุงก็ได้ ว่าอันตู้ ตู้ตุนได้ก็ได้ โทรหาพอสักคนไหน มันสายมันติดอะ วันนี้ยัง วันนี้ยังแควนกะ วันนี้สายมันบ่หลายนะ มันปีใหม่แล้วใหม่เขาอัน รับดีอะเนาะ เขาไปเอาปีใหม่มา ขอบคุณแม่นิวเนอะ หัวหน้ามันติด เดี๋ยวติดอะ ก็มาติดอะ ผู้เราลองวัดใจมันก็ลอง ผู้ลองติดมาละ ติดเนี่ยนะเนาะ สาธุ เจ้า สาธุเจ้า แม่นิว แม่นิว บ้านแม่แหลง อำเภอแม่อายเนอะ เอ้า ใผตี้โทร ติดโทรมากำนี้เนอะ 089 955 6506 เจริญปอน ครับ ขอกราบแต๊ดไต้ไหว้สาเมตตาธรรมท่านเจ้าครับ ขอกราบสุมาคารวะปีใหม่ท่านเจ้าเด้อเนอะ โอ้ ปอหนานสายัณมาแล้ว กราบปีครับ ท่านพระคุณเจ้า โอ้ วันนี้ได้ฟังน้ำฟังธรรมท่านเจ้า การปีใหม่ก็ โอ้ ไปวัดไปวาอิ่มบุญกันไปนักๆหลายๆ ท่านเจ้า ยังฮักษาฮีตฮอยประเพณีเฮาอยู่เนาะท่านเจ้าเนาะ ว่า โอ้ ถ้ามันเป๋นโควิดมากๆ เมินๆ กั๋วละอ่อนเขาจะลืมฮีตลืมฮอยท่านพระคุณเจ้า แต่กะ แต่กะ อันยัง มันก็ยังดีตี้ว่า โอ้ ได้ฟังคลื่นของท่านพระคุณเจ้า ฟังน้ำฟังธรรม แต่ว่ามันก็ดีท่านเจ้า แต่ว่าอรรถรสน่ะ ตังวัดตังวา มันก็เงียบเหงาไปนะท่านเจ้าเนาะ แม่นๆ แต่กะ แต่กะ เอ็นดูพระสงฆ์องค์เจ้าเปิ้น โอ้ แต่เปิ้นได้มากิ๋นมาตาน ได้กำลังอกกำลังใจ๋ มันม่วน มันปีติยินดีกับประเพณีวัฒนธรรมดีงาม แต่ว่ามันใค่จืดใค่จางไปแต่ก่อนเดิมท่านเจ้า แต่น้ำธรรมคำสอนก็เหมือนเก่าเหมือนเดิม อย่างท่านเจ้าอธิบาย หรือว่าเอาปกิณกะเรื่องราวต่างๆ โอ้ เป็นสิ่งที่ดี ท่านเจ้าฟังแล้วมันมีสาระกอนใจ เอามาหื้อลูกหลานคนเฒ่าคนแก่เปิ้นได้รื้อฟื้น ได้สอนลูกสอนหลานต่อท่านเจ้า แต่กะ แต่กะ เปิ้นฟังท่านเจ้านักนะ แต่ว่าผมนะ โอ้ แต่ผมไปอัน คนนั้นเป็นตัวแทน ครับ ไปประเพณีอันไปสงเคราะห์คือทานทั้งสี่ว่า โอ้ ปอหนานยันลุงยองนี่อู้ม่วนแล้ว แม่ยังมาโทรหาเปิ้นพ่องให้กำลังใจ อีแม่กดบัตรตันเปิ้นเฒ่าแล้ว โอ้ย แม่เนาะ แม่ละอ่อนใจเนาะ ครับ ขอไหว้สาท่านเจ้านะครับ โอ้ ครับ แม่ไตรไหว้สาครับ ท่านเจ้า สาธุ โต้ ปออาจารย์ปอหนานสายัณเนอะ สารภีอย่างหนึ่งเนอะนี่นะ เป็นนักปราชญ์เนอะ ผู้ฮ้องขวัญเลขขวัญได้หมดอะ ทำพิธี เป็นเจ้าพิธีได้หมดนะ เจริญปอน เจริญปอน เจ้า แม่อยู่ไหนแม่ อยู่บ้านท้าเลยจ้ะ อ๋อ แม่ทากะ แม่ปาค่ะ แม่ปา แม่ปา บ้านท่าหลายสายอะเนาะ เจ้า บ้านท่าหลายสายดูเนี่ย เบอร์น่ะ ไม่รู้อะ รู้ติดนะจ๊ะ แม่น่ะ บ้านท่าหลายสาย แม่ทาเนาะ อำเภอแม่ทา จ้ะ ก่อนว่าก็ ปอหนานปั้นก็กำลังโทรมาเนี่ย เปิ้นก็โทรบ่ติดนั่นน่ะ อยู่ท่าดอนชัย ไกลกันเหรอ ท่าดอนชัยอะ ท่าศาลาดอนชัยอะ ไกลกันเจ้า ติดบ้าน อันนี้ติดกันนะเจ้า ก็แต่ว่าหลายสาย อากาศก็มันโทรมา แม่ปาก็เคยโทรมาดู บ้านท่าหลายสายเนี่ยเนาะ เจ้า ปอหนานปั้นเปิ้นก็ปิ้นจานอยู่เนี่ย บ้านท่าหลาย อันดาดอนชัย ดาดอนชัย เปิ้นได้ไหว้ลูกว่าอยู่อั้น โอ้ ปออยู่ไหว้ลูก เปิ้นว่าลูกเปิ้นไปบวชปิ้นตุ๊ปิ้นพระครูก่อนน่ะ ปอเปิ้นจำปิ้นต้องไหว้อะ เลยลด เลยได้ไหว้ลูกอะ ลูกเปิ้นปิ้นพระครูก่อนนะ เนาะ วัดสมเจ้า นั่นกะ ผู้ก็โทรมาแล้วนะแม่เนอะ แม่ปา แม่ปา อ้าว ขอบคุณเนอะ โอ้ จักมันนะ มันติดนะกะ ติดแล้ว ติดแล้ว วันนี้มันสายเปิ้นเบา เปิ้นออมมือนะวันเนี้ย อ้าว หื้อคนที่มันโทรบ่ติดอะ ติดกับเนี่ย อ้าว สาธุนะแม่เนอะ พี่น้องตางบ้านทา อ้าว สายต่อไป เจริญปอน กำเดียวเฮาจะได้ฟังมรดกธรรมเนอะ ท่านพระครู วันนี้วันจันทร์ก็ปุ้นกะ วัดทรายมูลก็หาแต่ วัดทรายมูล เจริญปอน สาธุ แม่นางโอนทาเกิด เจ้า สาธุ แล้วฟังอยู่เจ้า ดีกะ วันฟังวันเปิดเพลงมันเนาะ ร้องกองข้าว ร้องกองข้าว ก็ขอบคุณนะแม่เนอะ ขอบคุณแม่นางโอนทาเกิดเนอะ ร้องกอง เจ้า ถ้าร้องกองข้าวแสนกำแปงเนาะ สักสายมา สายที่ 23 ไผจ้านี่ เจริญปอน เจ้า ภาษาเจ้าตุลุง แม่หยัง แม่หยัง แม่นวลป่าแดดนะเจ้า โอ้ แม่นวลก็มึนนะแกนี่ เจ้า ป่าแดด โทรมาเปิ้นนะกะ วันนี้เปิ้นออมมือเนาะ ครับ วันนี้เปิ้นออมมือเจ้า นะกะ ป่าแดดในเมืองอะเนาะ เจ้า แม่พิมพ์ แม่พิมพ์โทรมายัง แม่พิมพ์กับกั้นเอาแหมติดอะ พี่ยังผู้ก็โทรมาแถม แม่พิมพ์ขาดคู่ฟังแล้วเนอะเจ้าตุลุง ฮะ แม่พิมพ์ขาดคู่ฟังไปละ ไผคู่ฟังไผ ป้อเลิน ป้อเลินไปสวรรค์ไปแล้วจ้ะ อันนั้นมาป้อเลินน่ะ เจ้า มันยังฟังด้วยกันเนาะ ก็เตอเปิ้นฟังด้วยกันเนาะ เจ้า โอ้ เปิ้นไปสวรรค์แล้ว ก็บ่เป๋นหยังเนาะ เปิ้นไปดีแล้ว เปิ้นไปดีแล้วเนาะ นะจ๊ะ อ๋อ แต่ว่าบ้านนี้เปิ้นก็ฟังกั๋นนักอยู่นะเจ้า โอ้ ป่าแดดนะ นั่นแหละ ตอนที่เปิ้นมางานศพป้าเลินน่ะ เปิ้นอู้ฟังอะ อ่ะ กับมันโทรมาพ้อง จ้ะ แม่ทิมกับอันแม่นวลนี่เป๋นตั๋วแทน ตั๋วแทนดอก แม่นน่ะ แม่นน่ะ เปิ้นก็ว่าโทรมาตอนนั้น อ่ะ แม่นวล ตำบลป่าแดดก็ตำบลครูบาในวังเนี่ยกั๋นเนาะ เปิ้นเป๋นเจ้าคณะตำบลป่าแดดอะเนาะ เจ้า ไปอัน บ้านในวัง คณะตำบลป่าแดดนี่อัน อันหยังก็ท่านพระครูอะ วิสิทธิ์ ศิลาภรณ์นะ วัดครูบาในวัง ตุ๊ลุงในวังนะเจ้า ก็ฟังตลอดอยู่เจ้า อ๋อ ดีแล้ว ขอบคุณแม่นวลเนอะ สาธุ สาธุ เวลาตุ๊ลุงจบพอดี สาธุเจ้า โอ้โห สาธุ โอ้ บุญมาหยุ่นๆ เอาสายอ่ะ บุญมาอินดูเปิ้นเนาะ เจริญปอน เจ้า สวัสดีเจ้า แม่หยัง แม่หยัง แม่บัวเงินเจ้า โอ้ แม่บัวเงินนี่ มันได้ยินจักเตื้อนี่ แม่บัวเงินอยู่บ้านไหน จำขี้มดเจ้า โอ้ พี่น้องจำขี้มด ก็ใกล้กับจำตาเหินนั่นกะเนาะ จำบอน เจ้า เออ ดีกะ ฟัง อยู่ตรงนั้นนะเจ้า ก็ใกล้กับอันตำบลศรีบัวบานน่ะเนาะ เจ้า ศรีบัวบานนะเจ้า เออ น่ะ บ้านแม่ครูทองคำที่วงคำเขาน่ะกะ เจ้า โอ้ อันนี้มันโทรมาครั้งแรกอะเนี่ยเนาะ แม่บัวเงินนี่นะ เจ้า โอ้ ขอบคุณหลายๆ นะแม่เนอะ เจ้า สาธุ สาธุ โอ้ ได้สายใหม่หลายสาย วันนี้เปิ้นออมมือหื้อนะ ตุ๊ลุงก็ขอยกหูก่อนเนอะ ขอหยุดการโทรก่อน ก็เดี๋ยวก็ฟังมรดกธรรมจากพระครูสังวรศิลาภิรักษ์ ทวนสายก็มียายน้อยกาดนัด ปอนั้นประเสริฐ นาน้อยนาแดงจากวัดนาน แม่ศรีทร เปรมจิตจากหนองบัวชัยปราการ แม่สุขแก้วศรีโพธาราม สารภี แม่สวรักษ์ชัยปราการเนอะ แล้วก็มีแม่หมอสุมาลีฟองแก้วจากฝาง แม่วิไลขุนลาว เวงป่าเป้า แม่จันทิพย์เกตการามในเมืองเชียงใหม่ แม่สมบูรณ์วงแสนจากบ้านไร่ริมทองกะ ศิลาทอง ศิลาทอง บ้านไร่ศิลาทอง แม่พลอยจากบ่อสร้างนะ แม่ป้อบุญตันป่าไร่จากเจดีย์สามยอด แม่จันสม มณีจากหลังกาดแม่สาว จากอำเภอแม่อาย แม่ตา แม่ตาไนจากอำเภอแจ้ห่ม จังหวัดลำปาง แม่ฟองคำทิพย์แก้วจากบ้านป่าไผ่บ่อทอง ดอยสะเก็ด ป้อหลวงวินสันขี้เหล็กจากเวียงป่าเป้าเนอะ แม่จันหอม แม่จันหอมนี่อยู่ปุ้น ป่าตึงหลวงปู่หล้า แม่พินจากห้วยม่วงสันทรายหมู่ 5 แม่อายฝางปุ้นเนอะ แม่น้อยอุดอุดดีจากบ้านไร่นาน้อยลำปาง แม่นิ้ว แม่นิ้วนี่บ้านแม่แหลงแม่อายปุ้นเนอะ ป้อหนานสายันเนอะ สารภีจากยางเนิ้งนะ โอ้ ขอบคุณป้อหนานเนอะ วันนี้มาหื้อกำลังใจตุ๊ลูกตุ๊หลาน แล้วก็มีแม่ปาจากทาหลายสายแม่ทานะ บ้านหลายสายแม่ทา แม่นางอ้วนตาเกิดจากร่องกองข้าวสันกำแปง แม่นวลป่าแดดเนอะ แล้วก็พี่น้องจำขี้มดโทรมาครั้งแรก แม่บัวเงินเนอะ ได้อยู่ 24 สายด้วยกัน ขอบคุณเนอะ ทุกเสียงทุกสาย วันพุธมาปะกันใหม่เนอะ วันพุธก็มาตามปกตินะ ขอขอบคุณทุกเสียงทุกสาย ขอบคุณสถานีทุกคืนด้วยเนอะ ตุ๊ลุงนำรายการจากราชดาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สา